สุตันตะเปตะกังกะตะปะมะนังมะนีลอานันต์ตาព្រះសោតដែលព្រះចិនស្រីប្រកាសសំដែងទុកមកតើមានប៉ុន្មានកំពីបើចែកជាធម្មខណ្ឌមានប៉ុន្មានធម្មខណ្ឌអ្នកសូមវិសាជនីខ្ញុំបករណាអាត្មាភាពអង្គុយរងចាំស្ដាប់ព្រះកាសបៈសួរប្រអប់បល័យនឹងអស់មួយម៉ោងជាងដែរអីចឹងទៅចេតនិកឃើញស្ភ័យដែរភ័យអីចេះភ័យទៅមេឃនោះវាកាន់តែយប់យប់ទៅហើយរួចអវ័យអវ័យក្នុងខ្លួនយើងនឹងក៏វាចេះតែទៅសៀទៅសៀនឹងចង់ចាញ់ខ្លះអីចេះខ្លះនោះក៏វាចង់ចូលខ្លះនោះក៏វាចង់ចាញ់ម្ដងទៅផ្ទៀងកទៅស្ដាំទៅម្ដងទៅផ្ទៀងកមកឆ្វេងទៅអានឹងមិនថាតញោមឯអាត្មានឹងច្រើនតែអញ្ចឹងដែរអញ្ចឹងមិនជាតឹងមិនជាតែងអីទេពធូទេញោមហើយបើសិនជាមានពីណាចង់ចេញអីឲ្យគេចេញទៅបដោះវាខ្លះទៅណាញោមណាបត់ដៃបត់ជើងតូចបត់ជើងធំក្តីពេនភ្នែនក្តីចាហោងក្តីតាមដំណើទៅញោមបើថាទ្រាំបានក៏បានបើទ្រាំបានកុំទុកឲ្យលោកផ្ទុះទៅសៀអង្គអង្គចេញទៅបដោះខ្លះទៅអត់អីទេញោមហិចខ្ញុំបកករណាអាត្មានឹងទទួលតួនាទីជាអនន្តរហូតប៉ុន្តែថ្ងៃនេះគេអត់មានសួរមតិថាអាត្មានឹងយល់ព្រមឬមិនព្រមអីទេណាឥឡូវសនំពោឲ្យហើយហ្មងអនន្តអាត្មានឹងអនន្តខុសគេអនន្តភិក្ខុមុនតដើរតួធ្វើអនន្តតួធ្វើតែឆ្លោយទេអាត្មានឹងសួរវិញទៀតអនន្តនេះសូមឆ្លើយផងសូមសួរផងហើយចម្លើយដែលខុសសូមជួយកែចម្លើយលើសសូមច្រាប់ចេញចម្លើយដែលខ្វះសូមបំពេញកន្លែងណាមិនចេះវាប្រគិនទៅវិញទាំងអស់កន្លែងណាឆ្ងល់សូមសួរអាហ្នឹងបើសិនជាប្រគុណម្ចាស់យល់ព្រមអនន្តខ្ញុំកណាទេបានហើយបើមិនយល់ព្រមទេមិនអីទេដោះដូរម្ដងទៀតក៏មិនតាន់ហួសពេលដែរព្រះសោតគឺជាធម៌របស់ព្រះពុទ្ធដែលព្រះអង្គទ្រង់សម្ដែងមាន5កម្ពីមាន21,000បឋមខណ្ឌសូមនិមន្តជ្រាបអាហុព្រះសោតគឺជាកម្ពីដែលព្រះពុទ្ធព្រះអង្គសម្ដែងឥឡូវចុះព្រះសោតទាំង5កម្ពីឬក៏84,000បឋមខណ្ឌខ្ញុំកណាចង់ដឹងតើអ្វីទៅគឺជាគោលបំណងរបស់ព្រះសោតសូមអនន្តវិសាជនីគោលបំណងរបស់ព្រះសោតកាលពីព្រះអង្គទ្រង់សម្ដែងនឹងឯងគឺជម្រាលទៅតាមនិស្ស័យមនុស្សនឹងយល់ខុសគ្នាអ្នកខ្លះធ្ងន់ខាងសិលអ្នកខ្លះធ្ងន់ខាងទៀនអ្នកខ្លះធ្ងន់ខាងសទ្ធាអ្នកខ្លះចូលចិត្តកសាងណាស់ចេញលុយព្រោះអ្នកខ្លះចូលចិត្តធ្វើធម្មទានអ្នកខ្លះចូលចិត្តស្ដាប់ធម៌អញ្ចឹងព្រះអង្គសម្ដែងទៅតាមនិស័យធម៌នឹងមិនដូចគ្នាទេរាយគ្នាបានអត្ថកថាចារសង្គិតិកាចារលោកចងក្រងជាពួកជាក្រុមបានជាប្រសូតក្នុងប្រសូតនឹងគឺគោលបំណងឲ្យមនុស្សចេះធ្វើបុណ្យសូមនិមន្តជ្រាបសាធុគោលបំណងរបស់ប្រសូតគឺឲ្យមនុស្សចេះធ្វើបុណ្យហើយចុះគេធ្វើបុណ្យហ្នឹងគេធ្វើយ៉ាងម៉េចទៅដែរហើយអ្នកសូមអនន្តវិស័យជនីដូចកំពុងតែឃើញនៅមុខហ្នឹងគេធ្វើអញ្ចឹងសូមជ្រាបគេធ្វើអញ្ចឹងសូមជ្រាបដូចគេធ្វើនៅមុខអញ្ចឹងហើយចុះគេធ្វើនៅមុខអញ្ចឹងតើគេធ្វើនឹងគេមានរបៀបធ្វើយ៉ាងដូចមកដៃខ្លះដែរអានន្តណែប៉ុននឹងផ្លែជាងប៉ុនដតីណែមនុស្សពេញមកសាលាណែនឡើងហៀនោះពាក់កដាលព្រៃល្មុតឯណោះអាត្មាមើលពីលើក្រែទៅឃើញលឹមក្បែរលបងឯត្បូងអញ្ចឹងគេមកនឹងគេមកធ្វើប៉ុនបើចង់ដឹងតែគេធ្វើប៉ុនអាម៉េចមិនក៏មិនដើរមើលគេអានេះអាត្មាមិនដឹងថាម៉េចទេញោមអ្នកបួសត្រូវតែដឹងថាគេធ្វើបុណ្យនឹងអាម៉េចឲ្យដល់តែអ្នកបួសអត់ដឹងគេធ្វើបុណ្យអាម៉េចអាត្មាក៏មិនដឹងដែរអញ្ចឹងបើចង់ដឹងតោះលោកនិមន្តដើរមើលគេធ្វើអាម៉េចអានឹងដឹងហើយនិមន្តឥឡូវក៏បានដែរសូមនិមន្ត
อจะบอกขยมกันนาแต่ดาวสัวเหยียดโยมมาเลยนั่งมันยาไปได้ไงบ้านเนี่ยนาสัวนั้นเลยเกรดิดบ้านจังน้องไงนึกบ้านเจ้าแต่สัวเหยียดโยมไม่จะเจียงอันนั้นนั่งเลยเกรจิตนึงหายสัวนั้นแต่มาดองเต้จากดังเบียบปีตรงตรีตะเกตเวบอดนั่งเกตเวระเบียบอย่างไม่เติบหาวถาเวบอดอมอันนั้นวิสัยจะเนี่ยขยมกันน้ำแมนเอาอีปกลมาจ่าเตอสัวเกยนะถ้าเอาอีเตอมือเลยตาเฮ้ยไม่ก็ถ้าสัวถ้าเอาอีเตอมือประปดตรงสำได้เนื้อรึกลมูลละทานตีตั้งระบอบประสูตรนั่งท่าโกสละโซประสัมปติกาทเวก็ซ้อลอยดอลพร้อมเฮ้ยบ่วินในนั่งกาเปียมปือบาปก็เอาโจลสัพพะปะปะสะอาการนังยึงเปรียบเทียบโดยยึงดำปลายไอ้ดำปลายยึงทื่อละบองอาการได้ทื่อละบองนี่ชีวินัยโอ้ยดอลแต่โยปลายแต่ดำนั่งชีประสูตรดอลแต่เมียนแต่กึศีเมียนสมัยดอกผลพลังดอกสมัยนึงกับวัดเจ้าชีอาภิธรรมอันนั่งในจังวินัยเนี่ยกาเปียกับมาบาปนั่งวิจารดอลตะปะโซดวินอมคเนียประกันบนหน่อยคลั่งดอลตะอาปิท้อมอากลายนาเมียนบาปกัดวิเชงอากลายนาตุกเตือนนอมปมพลานกัดวิเชงน่ะจังโยมยึดเด็ดฟื้นบนนั่งเมียนจราอ้นเมียนบนเด็กเมียนบนดาวเมียนบนขบายจะดาวเมียนบนลือเตี้ยเมียนบนไข่เงิดเมียนบนไข่พลื้มเมียนบนชงายเมียนบนเช็ดเฉียดดาวสมนิมนต์จีบสาธุบ่อนนึงเมียนตามใบตามสันทามตามตรงเตรียเมียนบ่อนจิตบ่อนช่างบ่อนเด็กบ่อนดาบ่อนกบายจะดาบ่อนเลิบเตี้ยบ่อนยุบบ่อนงงเง็ดบ่อนปลื้บ่อนนุบ่อนไรขอปนตายขยมกันนานั่งจังดังเตจบ่อนใจปีเรื่องบ่อนนั่งขยมกันนานั่งจังดังอ่ะบ่อนบ่อนเง็ดนั่นไงบ่อนเง็ดนั่งเกิดเฟออย่างไม่ตื่นเฮ้ยบ่อนปลื้นั่งเกิดเฟออย่างไม่ตื่นไม่เออสลับตะบัดบานนอมคเนเธอนังบ่อนเงิดไม่เออเนื้อรัวตอนพเนจรเนื้อพลื้นอมคเนเธอบ่อนจูนก้อนอันนังบ่อนพลื้นสมจีบสาธุสมานในเกปรถเพลิงอ้อไปยบกินอมคเนเธอบ่อนบ่อนเงิดอะไรนี่กิธาเธอบ่อนนังเอาไม่เออไปได้สลับแต่หายกิหายบ่อนเงิดอ๋อจังซอกโยลอัตนี้สิกได้ขนมนังไงอะไรบ่นขยมกันนะดังปะปันนั่งจ่อไตขยมกันนะจากดังต่อตัวติดเตะตัวหนึ่งเรื่องมวยเดียดสมนูนในเรียงใบตรงเบอร์เตอร์นึงได้สดาบออกจากบ้านนะไปยัดชลายมันเติร์กมาเหยียดโยบนะระบายระบายเนี่ยนะบัตรตะบองเนี่ยนะได้ทำสกอร์ซานเพเรตบ่มสกอร์มกกับสกอร์สมเลงได้แล้วบุชลอยสมนวนนึงจังเด้อยากไปไงนึงเอาไว้ได้ทำเจียงเกย์ได้ขนมตีนีฮันเนี่ยอันนั้นโซวิสัจเนียเอาไว้ได้ทำเจียงเกย์ขนมตีนีเมียดใหญ่นาทำใหญ่น้องไอสมชีบต้องละอยู่ว่ามันเต้าอะไรชลายมาดองตีดเบอร์ท่าชลายมันจังเด็กปกติจะสลับในขนมตักตีมวยในวัดซ้อนตีวันใหญ่ใบจำเอาอันยากระดารอบตอนตีโซมิไซจินีอาไว้เด็ดทมเชียงเกนในตีนี่เบอร์ตีเซนอ่อนใหญ่ตีดเมียนแหละขันตีนี่ขนมตีนั่งอาไว้นามวยดันมันโตเชียงเกคือเอาไว้นงอ้อยทมเชียงเกสมชีบโนแบบตรงชลายมันใจเนี้ยแบบเรื่องตรงมองเวียงไงเนี่ยโยมพอเวียงพอดาวพอดาวไอ้ถ้าไปเจียตัวลอยมาตื่นติดเตี้ยมั้ยมั้ยชลายมาดองเตี้ยมั้ยบ่ทำมาดองเตี้ยนั่งชลายมันตื่นเต้นนั่งคือปรากฏจะบาดเจ็บสลับในเลยเกรนึงเองส่งจะเปียสันจำขยมกันนะสัวปะกลมาจ้ามวยสันเบอร์ปะกนไม่จ้าฉลาอ้อยขยมกันนานอนนั่นนอนนั่งฉลาอีปะกินขยมกันนาเรียบรอบบังมันนี่เมียนบนเด็กเมียนบนดาเมียนบนขบายจะดาเมียนบนลืบเตี้ยจองสัวใส่เก็บบนเด็กใส่เก็บบนดาสมนิมนต์ฉลาอีงัวกรอนแต่บนเด็กนึกก้มดังได้บนดาวนึกก้มดังได้
ปรนาได้กิดาก็บ่นนั่งให้บ่นดาไปนาเกดเดือกก็บ่นนั่งให้บ่นเดือดโหยไปนาได้กิชัวก็ใบกรรมจะดาอนั่งให้บ่นกิทวยก็ใบกรรมจะดานึกบ่นก็ใบกรรมจะดาฉลอยมอบานปอนนึงมันดังถ้าตรึงตรึงจะเมื่อนอนอ้อยเป็นตุ้สันแบบมันตรึงดิสุขอนตัดเด็กบ้านบ่นได้แต่เชื่อมันกาดแบบอดตรึงดิเมื่อสะมาดองตีดบุธามกาดดิมีนสมาจาโดกาสปะเช่นสมจริตไอ้ยาอันนั้นไงเนี่ยเรียงม่วมมาดองเฮ้ยจังโดนจังโดนเนี่ยน้ำโดจังโดกาสปะตีนเอ็มธรรมดาเลยอ่ะนั่นไงนั่งไงโยมบ่นเดบ่นเดบ่นเดเมียนแต่เดชายกาบ่นนั่นนั่งแกหาถ้าบ่นเดเมียนแต่บ่นนั่งเฮ้ยบ่นดาวเมียนแต่แกดาวให้เถื่อบ่นอันนั้นบอนเด็กบอนดาเจ้ขยมกันนะจังไปเจ้าเจ้ทางยึดยมทวีบอนเด็กนั้นทวีบอนอย่างไม่อุเตหอถากขนมทั้งไงนั้นเมียนกรรมวิธีบอนปุถีปิไซฉลองปุถีสนะฉลองอัฐกถาดังให้อัฐกถานั้นกรรมไปเจ้าโซริยะวจนานุกรมกเตลมอกวัดสันติวันขนมทั้งไงนั้นเฮ้ยเย็ดโยมเมาจิตจิตอันนั้นไอ้ที่นะเมาปิดง่ายนั่งเรียบจ้ำสมบูรณ์อาสาสบายง่ายนั่งอันตรายได้ขลังเฮ้ยก็เอามากับเพลย์กรุบกรุบเฮลีมองไงนั่งหายใจสำหรับตัววิ่งมากับเพลย์ดิบได้ปีกับเพลย์เฮ้ยจะไปใส่ที่กมอยเพลย์นะมันรู้นั่งเมียนประมาณแต่บ่อกรุบสำหรับรอทั้งไงใส่เฮ้ยสลาดนั่งประมาณจนนัดไอ้กมอยเพลย์เนี่ยทำจกทำตัวลดได้ประมาณก็โลหะบานกรุบอันนั้นเรียบเมาเปรย์หายใจสำหรับเมาสำรานอันนั้นเกิดฟื้นบ่นนั่นเกิดได้เด็กเกิดได้เด็กตามพลอยกลายเกิดฟื้นบ่นนั่นอันนั้นชื่อว่าแต่บ่นเด็กโอ้ยบ่นดาวนั่นเหยียดโยมจะปวดบ่อดิสัตว์ไปได้ให้กับท่านให้กาพระนี่นำคนนี้ก็กระก็เกรงโหหายตูตรายสบายนะใจเนี้ยแต่ดาวคนนี้ตู้ลือแต่จ้าใส่แต่อานโมตเนี้ยอาทุกอานโมตเนสาทุกสบายนะปอนดาถึงมัมถึงมัมกับดอไทยยำพอนู้เฮ้ยไทยยำบ่ได้อ่านในอ่านนู้นตีพร้อมกันตัวเมนเตนเลยอานโมตเนียอานโมตเนียยูยูเตะสบายปอนดาหนึ่งทิศอาจารย์นั้นประกาศตะเย้ยประหยัดจวนอาชัยเย้ยนั้นดำจวนสาทุกอย่างทีอ่านนั้นก็มีอันได้อันนี้ปอนดาก็เทวตามใบจังประเกณฑ์นั้นนั้นปอนหนึ่งเฮ้ยบักยมกันนะฉลอยตรึอ่านนั้นอ้อยปันตุขยมกันนะอ้อยละอ้อมเอาเฮ้ยบ่ชลายมันตรายเต้อันนั้นขยมกันนะส่งปันตุขลาได้กรอดบานป้วงรอบเกยต้มอันนั้นเชียบปมปลมืนปรามปอนปันตุอ้อปะกลนะบอนเดย์คือบอนโยมโยมไผแวงพนมเป็นสิมเรียบไงนั่งบอนเดย์ใหญ่บอนเดย์บอนเอาแต่ละเฉพาะก็เดย์เอาแต่ละก็เดย์เถื่อยก็เดย์เถื่อบอนโดยที่เติมดอลกรีจังเมียนนามาวิ่งต้อนกิตเด็กโอแต่เด็กในเธอบอนอันนั้นบอนเด็กโยมยึดมาวไงนั่งมาเธอบอนนั่งบอนเด็กจ้ะมาวิ่งเติมวิ่งยานาต้อนสมัยอันนั่งนั่งอ่ะคันนี้อันนั่งกิตเด็กดำไปเธอบอนหายบอนเด็กโอ้ยดอลแต่บอนด้าบอนให้ให้ปัตรัยใบดอกให้กัมปีให้อัฐกถาเอาแต่บอนให้นั่งอ่ะนั่งบานบอนกี่ให้บานบอนบุกกรมแต่ให้บานบอนเมนยีตาเมาเด้ได้คอมเมาแนนปิงสลาปิงวดนั่งเมาไปจองบานบอนนั่งมาให้โอ้ยให้เมาให้มันจะได้ตังปิมปิงคลาเมาตังยุบคลาเมาตังผลุบคลาเมาตังผลุมอาธมาสกอลมาจ้าลานสกอลปุตตะบอระสัตมันอริสกอลแต่มกเชียปิเซอุบาสอกแฮมสอกเมียนอุบาสิกาตังคิมก้อยนั่งคางพนมปิงเบคางซิมเรียบคางปฏิเมนใจเฮตต์ออสกอลออตีสัตตมาวนั่งมาให้ให้กากระตีลให้ปะไตรใบดอกให้อัฐกถาให้กัมพูชาสุริยาอันนั่งเงยกี่หาถับบอนให้บอนดาวดาวมันจะเห็นมันจะเห็นบานบอนกองลานเวลมาจุ้มบอนมวยมาจุ้มบอนมวยโอ้ยบ่มาวนั่งสดับอ่ะปิทอมตีมันจะเห็นเวลกองลานเวลมาจุ้มบอนมานอนเนาะไอ้ช่างยีตานั่งมาทุบบอนนั่งบอนดาวดอลบอนเข้าไปจะดาวไซนิมนต์ลูกบันบาดขมิ้นชงไงพี่จะดาวไปเฮียเลย
ดาขบายจะดาวนังบานบนนังบนขบายจะดาวลูกมนตามเตียบดอลแต่บนเลิบเตียแต่ดอลเตียวิ่งจูนบนไม้จูนบนเย่จูนบนตาตาวิเอ้ยขยมแต่หายสะเพื่อทะกะทาหายกับปีงี้ส่งจูนบนพ่อไงนอตตัวโยบนเลิบเตียบ่ายเมาส์กับบานบนนะไอ้ช่างเนี่ยเมาส์กับบ้านเนี่ยนายกับบ้านเฮ้ยทั่วไม่ดำไปเลยการจีบบนเกี่ยหาทำเมียนบนเดชพองบนดาพองบนเข้าไปจะดาพองบนลืบเตะพองบนการปีเตียนยึดโยมโจจับเมียพองนึ่งนี่พองนึ่งกับลายเปรียพองบนการปีสลการปีเตียนนึ่งประกินจิงหันประซองตามพลอยพองคลาจุยเจงทลายรถยนต์มอเตอร์สโคลลังเวตาซาวาซูซูกิคามารีลุชซี่ยินจำนี้จีจำนวนจูนจำนั้นโรซีโจลอดเมียนเจงยิงรอทั้งไงโอ้ยดอลแต่บนการปีสลมาดอลกับลายนี่ไงสลตีนสมาตีนสลแผลดคลาตังเจ็ดสมาตีนสลบนการปีสลเพียวันนี้นอมคณีโซรุมเล็กคนประปุตคนประทอคนประซองเจ็ดจ้องลมอลมัดขนองเจ็ดขนองอร้อมนอมไอ้กาจีบอนจีกุศลตีนอับไปชายนะมาเยะขอนตะมัดดอลตื่นนอมคณีเงือบโชนอมคณีกรุบนอมคณีเก่าไกรเลือกได้สเปียกว่าบานบนได้จีมีบซัวเยจีมีบซัวตาละกาดนั่งบนนะคะนะเฮ้ยดอลวิเยวัจมาเยะนะคลาจุยควอลช่วยควายช่วยลีช่วยสายตบแต่งเลือกตกเลือกดะเลียงจานเลียงชนางเลียงปันเลียงแป้งจัดปลายปลายเชื่อลูกยีลูกตารีบตังปีเตียนทุบใบใส่ปรายมลูสลาอาสนะเกรติสนาถวายพิโคซองจัดพจองสมัดสมาร์ดดามสลอสลกสบแบบอย่างนั่งบนการปีวิเยไปเจาะเนี่ยคลาช่วยเลือกตักเลือกใบปังเรือพิวน่ะเขินนะสัตว์บนตรงอ๋อโอ้ยดอลเฮาอีปีนั่งติดติดเตะเกี่ยวเฮาจะทอมมาเตสนามาเยาะสดับโลกเตสนาโลกเนี่ยเจเตหะเกสดับกบานบนหยิบโยมด่ากับปีทอมมาเตียนนั่งกบานบนเอ้ยจำนายคางอาจารย์ช่วยเป็นโยดักนอมกบาลบนเนี่ยสดับโดยกรุบทอมาสาวนะมาเยาะสดับโดยกรุบกบาลบนปาติเตียนนำมาเยาะนอมขณีทเวห้าจูนบนเยโย่สมจูนบนพองสมานามูตเนียตาโอ้ยสมจูนบนพองสมานามูตเนียตื้อเมียพอลกสอลพอลบนดอลปปการัยจุนขมอยมุนขมอยครอยมารอยจวนมาปอนตำรวจตาตูดยีตูดตาเลียยเลียกอดดักใดขณีมตตูลกสอลพอลบนขนองตินิบานบนหาถ้าปาติเตียนนำมาเยาะขออนาเกจูนยิงยิงเลือกได้สเปียตัวเตรียอถาซาทุซาทุตัวโยฮาตาปัตตานโมตเนียมาเยะบนตีดดอลแต่ยิงเธอติดเทอตรองถ้าบุญลูกเพลิงครูนยิงยิงเนี่ยกระได้บุญยิงหอบใบยิงเนี่ยบนยิงเนี่ยใจยิงแต่เธอบนครูนยิงยิงบานบนยิงดาไฮกับปีเตอร์นะยิงดำปุยครูนยิงเนี่ยขอหน้าตำรองติดเทอตรองปนังบนตีดนังหายจีกาเธอบนระบอหยิบโยมเมานั่งคือสัตว์เมาบนโฮยใส่จีทมจิงเกนในกลายนั่งเบิ่งยีปีกลายนั่งกลายบอนทุ่มเชียงเก๋เฉลียวสามาดองติดไปใจอาติกาวอดสมนิมนต์จีบทุ่มเชียงเก๋ไปใจอาติกาวอดเจ้าบ่อุติฮอกอะไรนึกเมียนอนุกุลเดียดเนาะอันนั้นเสียงแต่วอมือแล้วแต่ปีน่าทุ่มเสียงแต่วอมือแล้วมั้งอันดังปันแต้มบัดโบบัดเวงชงายที่เมียนขบุญแต่มวยที่ได้บ่มตรือที่จอบมั้งทุ่มเชียงเก๋อะไรนั่นคือสถีสัทธานั้นทมจริงเกได้เกี่ยหาอุเพียสาขนองอาพิทอมถ้าอันตรีเฮ้ยยังจะนำถ้าอันตรีอาสัตไอกินูเมียนสลาบเจชาปปันตายขนองอาพิทอมสัทธันตรียังเทนันตรียังจีวะฮันตรียังกายยันตรียังอันตรีอันตรีนั้นระบบได้ทมจริงเกดอลสัทธันตรียังสัทธตาก็มันมาเลยสิก็มันมาดอลตะเมียนสัทธีบัดลานคลุนไอเนี่ยไปเฉียดเนียนลานมวยมาเผยแผลเนี่ยก็มาได้นี่อันนั่งเมาปีสิทธิ์ยอดได้ลังปิ้งนสอลตะโบเลื่อยย่อยวันไปจองประตอบติดเมื่อกรมสิทธิ์สมานนำมาเองคุยจะอึดขณีนายไปหาไม่ก็ต่อสู้ได้เปรย์คลุนอัดรวยใช่จองเปรย์คลุนต่อละจ่อเตยได้เปรย์หายบันลังมึงคุยต่อติดอย่างนั่งจังหยิบโยมจะนับปั่นนะจกจะแก่จกจะกงให้มองคุยสมาเนสดับโลกเตะเธอมอดชูแอมชูแอมจังมันเดือดสูเลยประมาณปนันนึงดาวิสาสเทียดักน้อไม่ประกอบแต่เมียนเทียสมาเนาะกองเตะคลามือตูดตัวบักสเดมสันเดจีไอเนาะจังสเทียนึงจิตทุ่มแต่เมียนสเทียเมากาได้ไอจังจำเล่าเมียนปนังเตะได้เบิดไตรก็ไตรดับเบิ่มไตรจ่อไปส่งในมณฑริสาธุปะไก่เมนมันดังทางกอดให้กุ้ยติงประมาณใครได้บางเยอะมาโซดอ่อยรู้เรื่องบน
หายดินน้ำอ้อยก็บ่นบ่นกิดเฟย์ยังไม่ตามไปจะไม่รับดับปากาอ้อยรู้อ้อยตรุลเขมียนเตอร์เขมียนเตี้ยเฮ้ยบางทีปีกสายมันเย่กสายทำไมเจริญด่าตัววัวล่ะรลเขมียนเตี้ยเขมียนสายเตะเฮ้ยบ่ดีนักดีตุ่มจ่าทำไมทำไมที่เราเป็นดีกอดดีไอ้เนี่ยอ้อยรู้แต่มาลองไงรู้เลยดีจ่าตัวที่เมียนยมอ่ะเลยขยมกันนะดาบานเลยดับปากายฉลาดจังแต่ปากเกนสมนุ่มมวยเตียนจะไม่ฉลาดใจเนี่ยสมนุ่มมวยเตียนนี่เอาไว้ตื้อนอนได้ช่างงานเจียงเก้นอนส่งวิสัยเจนีบ่เปิดปากกาสปะสลอกะเก้าส่งนิมนต์จีบสำล้อกโก้ชิงานเจียงเกอเห็นยงข้าทางสำล้อกโก้ชิงานเห็นยงข้าทางเอกโก้ชิงานยิ่งชิเนกโก้ลังพนมไม่ชิงานเจียงข้าทางเอกโก้ดับเมื่อฉลายมาดองเตียดเมื่อตาเอาไว้ตื้อได้ชิงานเจียงเกอนาอานันท์ที่ปังเอาในจองชิงานยิ่งมาหกเตียดเนี่ยเอาไว้ตื้อได้ชิงานเจียงเกอนาโนจุดเนื้อควาวยิ่งปิดตึกเฮาโนเฮาดาไลอ๋องเกจมนุนเล็กเวียสายประคนมาจ้านี่จมนุนเล็กมกแต่เตเฮนาก็จมนุนได้หอยบะยังนั่งไอ้ยัยคอมประกินตักเชิญเธอไอ้หอยเล็กบัววัชลุตักนึงบะบะเกจุยนะโยมเบอร์สลอกระโกมตรีเตปะหัวอินจรัมดะตามล้านมาชันตามเพลย์ทรงนิมนต์ชีบโนเมียนปะหัวอินจรัมดะตามล้านชันตามเพลย์นะโนยับตามดองไอแต่ชันตามเพลย์นึกเหมือนสรวนึกเงียบโยมบ้านพ่อชันอนัตเมตตาชันกิจปีเพลย์ตื้อก็มาชันตามเพลย์ไปยัดลานเก็บบกเงียบโยมอ๋ออยากได้เข้าไปขยมกันนะขยมกันนะบ้านพ่อไอ้ไงอัดชันตามเพลย์ชันแรงเซ็งได้ละอันนั้นชันตามเพลย์สิวนะเงียบโยมนั่งอะไรขยมกันนะนั่งตะเกินมาดองติดไหมเอาไว้ตื้อได้ชิงานเจียงเกไปเจ้าจะบ้ามืออันนั้นช่วยเป็นนาดังบุคคลยมกันนาทาบันนังให้มันตรายติ้นชิงานเจียงเกคือเปรียทอเตสนาสมนิมนต์จีบสาธุโนปทอเตสนาขยมกันนาตั้งปีดาวเมาได้ลือเนียดยมแต่สับทัวให้โอ้ชิงานนะโอ้ยชงันนะสดับทัวกอะไรนี่ชงันดอไหมโอ้ยตะลับจะมาอวดปรับเกี่ยวอันตะได้สดับทัวนวดโลกบนเตะโปรอตัวเตะชงันโอ้ยชงันได้เย่เย่ขยมแต่สดับทัวไงบนเนื้อวัดสันเนื้อวัดโอ้ยชงันโอ้ยชงันได้ลือเนี่ยนะถ้าทัวนึงชงันเมื่อไปเจออาจจะบางเมื่อชงันยังชงันอย่างไม่เต้าทัวหนึ่งโน้ตามไปอย่างนั้นได้ชงันทัวโน้ส้มมีสายจีนีมาปีมันได้ลือหนึ่งหาวิบานมันได้ดังจันขยมกันนาขยมกันนาทลอบลือเจี๊ยบีเซ่ลือปกลมาจากทำเหมือนสดับทัวชงันโอ้ยชงันหนอใครนั่นลือผมได้ลือจำสดับปะสดับทอชงานโยชงานสดับทอชงานโยชงานสดับทอชงานโยชงานเนาะเลือไอ้เจ้ปปุตตศาสนาปองตรงสำแดงท่าสับปะเตียนนั่งแถมมาเตียนนั่งจีเนียเตสับปะเรียสร้างแถมมาเรียสร้างจีเนียเตทอมมาเตียนชเนียออเตียนตึงปวงทอมมาเตียนคือไฮกะปี้ไฮอัฐกถาไฮใดกาปะไตรใบดอกกัมพูชาสุริยานนงอ้อยทอมาเตียนทอมาเตียนคือกาบานดิเตสนาใจเอาเกศดับทอมาเตียนคือบานกระแสเตสนาใจเอาเกศดับนงอ้อยทอมาเตียนโดยอาจารย์แฮมซีเมียนตายจะติดติงจูนกระแสปีกลายเนี่ยธรรมะตังกองตังกองโยตใจเพราะเกยโยธาทอมาเตียนนงไอ้ชนีอ้อเตียนตังปวงไปชนีแฮมไอ้ไงนังนั่งยืนโยมกรมดับบานสดับทอทลอบโยดังไปเรื่องทออาสมันน้ำเมาไอ้ตะโซดมนกลายคละหอแต่มนุษย์หัวล้อตะเอาอิมบานพองนั่งให้เบอร์จังกลายนี่หอตะกลายกุยอิมบานได้เมาปีไอเมาปีนี่ใส่ทรวดสดับโลกเตปีมุนเมาหยุดดอกแต่หยุดโอ้ยหอดเนยยังไม่กดตื้อได้ชงายยังไม่กดตื้อได้อ้อเลยยังไม่กดตื้อได้นอใครเนี่ยทอมาเตียนเวชเนี่ยอ้อเตียนตังปวงจังอ่ะทัวแต่ทอมาเตสนานั่งทัวเจอกับปีปัตรัยใบดอกอัฐกถาชเนี่ยอ้อบอลตังลายตังปวงบานบอลหอดนานาเรียนสะเพยเยิ้งเยิ้งบานบอลหอดนานาเมื่อกับปียังยังบานบนเราเฮ้ยดอลลาร์ปุ๊บสัมได้แต่ทอมมารั่วชนิดอ่ะรั่วตั้งปวงรั่วนั่งไซรั่วนั่งรั่วจีดรั่วจีดนั่งไงได้สัมได้แต่เลยชงันนั่งมันชงันเวชงันเนี่ยมา
จ้าบิชงานทอกมชันใบกมชันสลอชันทอตั้งถ้าเตกิมุนนังชันใบกิชันสลอนังเวตอละชงานทอสันโดยเปรนังไอจังสมานในเยตานังมันเคลียนกอดเคลียนนั่นน้องกอดเฮวน้องก็ปนในกอดกับปงชงานทอสันเอาไอปูนังวิลมูลมูลสันนะจำจอบทอจำเทปเลียเบียมาเว้งไอจังนังไอชงานทอชงานจังปกลมาจากขยมกันนาสมสัวปกลมาจากมุยเบอร์ชลาวิตรัยขยมกันนาบ่อเสียไอประแทมเทียดเบอร์ชลาวิตรัยเตะนังปะเกินปันตุสุดเดียงปองมอนใส่สบายเชียงเกสมนิมนต์ชลาวใส่สบายเชียงเกสบายเชียงเกไอเกยมสบายเชียงเกไอเกสบายเชียงเก๋เป็ดลือกันตรึมเป็ดลือกาณาคเมย์ชมจอบเอ๋บ่มบานตือตือโจลเงี้ยงเก๋ก็เงี้ยนั่งเตรียมในไอ้ไหนเมื่อขยมกันนะชลอยซาละบองจังถ้าสบายเชียงเก๋เป็ดลือกันตรึมดังตีดดังถ้าเบอร์มันตือเงี้ยงเก๋เนยเงี้ยงเตรียมในไอ้เมียนทะลอบลุยมือเก๋ได้บานดังเบอร์มันลุยมือคือมันดังทักินเนี่ยอันเตะมันในไอ้ขยมกันนะวิลือทั้งวิหัตชงอลไทยมันเทียชงอลอากันตรมนั่งวิ่งไม่เลือไม่กันตรมนั่งมาเทือแผลกันนานติดมือสมนิมนต์โน่เอาเทือกันตรมกันตรมเตียนอาธมาแล้ววิ่งมันใจเทือบอดกันตรมเตียนด้วยนะบันนั่งนักเอ็ดเทือบอดอย่างไม่กันตรมโน่อันนั่งตกอันโนไทยอันนั้นจำเตือนจำตะโรกันตรมได้ขยมกันนะโดยเจตัวไรแต่นั่งเฟิร์มกาได้กันตรมมั้งนั่งกันเฟิร์มยังไม่เตะสลบขนมตักตีมวยอปกรณ์นะอันเลยพนวลละธรรมะเห็นพนวลตะโยกันตรมหมดขนมวัดอันเลยนั่งโอ้ยอ้อยมนุนังมาสลานังเตอไปเจนคเนียสามะอะไรนังมองขนมเปนังไอ้บากันตรมไม่ไปเฮียนังโอ้ยปะบัวใหญ่ตานังไอ้เตอขังนอไอ้ตากวาดโจจัดเตอขังน้องหรือกวาดเมาขังนังขยมกันนาทำเมาขังนังไงมันเตอเตมันเตอกันตรมเตเบอร์กวาดจองบานกันตรมแมนกัดตังปีพนมเป็นกัดตังปีปริเวนกัดตังปีปฏิเมียนเจมาเตกาลปีเขมรนังอารูปเรียงกายนังเบียกปงอเป็นวิวิเชตเถื่อการแจ้งจ้อยจังไอ้เจตแต่ครอบทำรูปเรียงกายเตอเต้ดอลปีลกอดจ่าเตอกอดปิจารณาทออาจิตรมุกบุคเมนสบายนั่งอันน้องไอ้เบอร์สบายนั่งอันน้องกอดแมนมนลกเตสนาแขใบกอดดักกันตรมนอมคณีรอมได้มาสลานี่นะธรรมปานเนี่ยเตอเบอร์ดักกันตรมแมนยางจันมนุษย์เนี่ยรอมบานดอบเนี่ยเลยตำรวจอดมองนะไอ้จังไอ้กอดมันสบายเต้ไอ้มันสบายเตะจังไอ้กอดสบายนั่งสนับทอตัวเบ่งคุยชื่อจิแกชื่อจิกงอะไม่ก็ได้ก็กอดต่อสู้เนื้อได้ไอ้กันตรมนั่งสบายแต่ขมิ้นนั่งไอ้ดอลเลจ้ามันสบายไอ้ทลองกอดเหมือนมันลุ่ยติดทองไอ้เนาะไอ้จังเตะรู้จิตปะทอนั่งชงันเชียงเก้ชงันเชียงใบชงันเชียงสำลอกอดสกจัดตกใบสำลอมาดมสั้นน่าเอาแต่บานสนับทอนอใครเนี่ยแต่นั่งไอ้เด็กขยมกันนาทารู้จิตปะทอนั่งชงันเชียงเก้ตรือรือเขาอาศัยปกลมาจ้าจะเมประโยคนั่งวิในชายสมนิมนต์ตะตูลสาธุขยมกันนะสดับบานอาธมาสมานสบายตามแบบกันตรึมตามเปิดสบายขนมกาสดับทัวซออะไรบ่ปะกายสัวขยมกันนะต่อลอยขยมกันนะจันจังปะเกณฑ์สมนูมวยเวงมั้ยต่อลอยจันโดยขณีแต่มลองมั้ยเอาไว้ได้เตรงอเชียงเกอันนั้นสมวิสัจนีประพุทธตรงสำแดงทัศน์ปะเรตังพรามะเรตเตจินีเตสิกไดเตรออขนองทอชเนียอ้อสิกไดเตรออแตงลายแตงปวงเยตาปะปันปันในเจนะปันในหอยกอดขมิ้นเตเตรออเรื่องดาวไวดากับจะลุ่นเตะใจคงรวมเรกันเตะกันตรมรวมเนี่ยกันเตะอารมณ์ตรอมได้สารวันลำเลี้ยวดังดอมประกมพลอมกดปันปิดอันนิดกองสกอตรอจะไปขมูคำนองเทกอดโจจัดทอโจจัดอาไอจังสิกไดเตรออระบอกกอดแน่เบอร์โกนกอดทำไมก้มตะบนไม่โยลุยตะได้ใจสบายจนกลางก็ยเอาเลยนึงยุ่มอดสบายที่เอาแต่มาเมินได้เอาแต่เอาแต่เธอบนสบายเชียงน่ะเอาแต่บานสับทอสบายเชียงปั่นเบอร์เอารวบเลี้ยนน่ะไม่ก็ยเอาเลยบักตะบนบักตะตีนในจนกลางก็ยเอาเลยนึงยุ่มมองอดสบายโกนเกย์เกย์เอาไม่เกย์ตะบนเกย์สบายร้อนไอ้บานเตือนนาหัวเกย์แน่ไอ้จังจ้าจ้าปั่นแน่กอดเตะออกนองทอเบิ่มเชื่อเตะสู้เปรียกลวนบ่อองสมนิมนต์ชีบ
สาธุญาติโยมปฏิบัติสัตว์อะไรสดาบานไงเตรียมอ้อเจงเก๋คือเตรียมอ้อในขนมโถนั่งเองการเตรียมอ้อในขนมโถรวมเองชื่อเนี่ยเตรียมอ้อเตียงปูงในขนมโลกมากับเพลมากรุบปัดดำปากไก่นะตั้งปีดังดำปกุมดำโคตรเลยนะเจ๊ตรงอ้อเมียนแต่เนี่ยได้จุ่มเนียนคางนั่งบานเรียบรอบคางนั่งเกิดสงสัยตะปีดาวนั่งเนี่ยดังดำปกุมดำโคตรจะให้บานจำรู้ระเนียดโกงสกัวคำไม่น่าจำมากระเพลเมื่อเติมมันธรรมดาเลยเติมวิ่งสงสัยจะชิ่งจะไปหรือจะชิ่งอะไรก็มันดังไงบ่ชิ่งไอ้ชิ่งเจ้าปานกระมอยชิ่งอะไรแต่ชิ่งอะไรจะไปจริงอะก็มาใจเยอะนะจริงอะอาจังวะนักกราบีก็มาใจแล้วจริงอะใจนึกหลายยอกเมียนซอลเลยเนี่ยอันนั้นอะไรเมียนสมนัวยมจับดาวจะเซมาสู้ปะดาวปะดาวเฮยยมกันน้ำเซพยังไงนั่งเนาะบัดไอสมนัวห้องปีในคลาห้องปีนอกคลาปะเกณฑ์ร้อยตัวละละวายยมประกาศนะอบาสะไฮมสกเมียนนี่หอมเอาไปพนมไปเมามาดับบัตรบ้องมาส่วนอันนั้นเลยเกรนั่งไงสมัยปัจจัยจะเปิดคนปุ่นยุลตรังเปียธาโสเจโปลิเอาลูกเย่ลูกตานั่งบานยุลพองบานสนับพองแต่โสนั่งใส่เจนั่งใส่โปนั่งใส่ลินั่งใส่โสเจโปลินุโสมันนั้นวิสัยจินีสมนัวเก็บเกณฑ์ได้กลนซ้อยมาสู่กันนะโยมยึดกิดเมื่อเบอร์สันจะเกิดสู่ธรรมะเก็บเกณฑ์นะธรรมะไรไอ้ดาราเก็บเกณฑ์ได้กลนซ้อนั่งไงโยมมาสู่เก๋ไอ้เจ้าเบื่ออาจารย์มาลู่สลาแล้วเบอร์เก็บเกณฑ์ค้างน้องด้วยจะมึงเคยเฮียเมาซ้อไอ้เจ้าดาราสมนัวจังเจ้าเฮียเมาแพลตเศร้าเจ็บเปาลินั่งใส่เก๋เมียนในธรรมะอะไรอธรรมะอุติหอนะโยมนะสดับทอมันโจลเมาปีไอสดับทอมันโจลตีมุ้ยโลกสมใดนั่งว่ามันจอมากไรยุลวิจิตรเปย์วิหัวโดยวัตจุสายตัววิลเลเลดวัตจุยืนตัวตัววัตจุยืนเมียนมาโรยผมใบเมกะเฮิร์ตไอสายมาปอนเมกะเฮิร์ตบางวิอ่อนลือจังกับปาสิเตในเนี่ยตัวตัวเตาตัวสะมามาจิมุ้ยกับปาสิเตเนี่ยสายสายเตยเยตากำรัดตรำเสถียตรำซาลตรำเตียนสำแดงปนังกอดยุลบ้านนังบางกอดสดาบานในมวยตีสดาบทอมันยุลเมาปีเมโครหรือก็สำเลยนังลืมมันใช่ปะเธอเอาสดาบมันโจได้มวยตีอารมณ์ไปปะปอลอารมณ์ตั้งผมมวยจูงก้าเลยสบายจึงไอ้ตุ๊กคางเขียวบัดเฮานู้ดที่ก็มันดังไอ้โกนน้ำตอนเคยนังวิเตอร์น้าบายตะเฮานู้ดที่มันดังอารมณ์ไปเวิร์ลเวิร์ลก็สดาบอดโจได้ไอ้สำเร็จยรมคานปิแขวนมีนเยคลักสักซิวคือรายการในการไฮสกอร์ครบดักครูปเตถวยก่อนหนึ่งจุ่มอดตามได้เล็บตะมอดได้เจตะแก่เนี่ยจะได้ลังหายอาตะบริสุทธิ์อีจังทั้งอาสำเร็จเบียดเบียนปิคางกลายมอกระทวยสดับทอมันโยลมวยได้มวยเตี้ยสำดาวติเลอะปะในใสโลกเตะละอ้อไม่ก็ได้โลกปะไก่เป็นโยลไม่ก็ได้ปนันในใสเบี้ยมตรายมวยโลกนั่งเคยแต่มกโลกนั่งดึกเธอมกชู้มั้งแล้วโจจัดมิลันนังเนี่ยกระเซนปีดามจนนสดายมิลเลนเหมือนควาที่เนี่ยเจ้ปันได้บ่เสียอย่างไม่ก็สดายมิลเลนนั่งมันเชื่อมันยุลเฮ้ยสดาเปียร์ฮอนมองเมาไปอ่อนในสายจมูกบ้านตะยนเนี่ยกระเซ็นเมาบ้านไปยุลบ้านบ้านประปุษระพิจารณามือไปได้แต่เปล่ามนุษย์เยนาเตาจมูกสไรบดปราสไรบดเยนาเตาจมูกอ่ะนอนปรานอนน่ะจังอ่ะปีนาเตาจมูกมูกเลี้ยนปราโมกเลี้ยนเตาตามในสายดอลตะมวยเตี้ยขนมทอได้เวรมคานเอาสดาทอมันโจลกืนนี่เวรณะกามฉันเตะจีปาเตะไทยนมัดเตะก็กระจะอดทัจะวิเจกระชายายดอยคลายเตอร์ซองไซดังจิมแมนดังแมนเตรรีขนมกามเตรรีขนมพีบาตานุสเดย์อันยิ่งเมื่อก่อนรถเลยสเดย์ตาหนองมาดองลูกนุคอยผมยายบิดบิดอันยิ่งเมื่อก่อนทายลูกนังเป็นมาดองอะไรตั้งกูอย่างจับสลับลูกนังมือคอตนาขลังจับจับธนาลูกนังอันนังพีบาเตะดอลตะเปรวิเจกชาซองไซมันนังจีซัวมันนังยินรัวมันนังจีแปดไอนาได้เจอท่าไอเบิ่มได้เคยพ้องดังอย่างเนี้ยสลับไอนาคาติดได้ลูกเจอเต้มันนังยิ่งเมียนแมนออดพ้องเฮ้ยดอลตะก็กระจะอดทัจะ
ังกุยตินแดนดงแดนดงจุงกาโยศมาเพียงเถอะจุงกาลุ่มมาเพียงเถอะงกงวยจะไรล่ะสดับทอดโจลจังกำจัดบองนี่เวรณะจังเล่นงกงวยเสียบตังกุยอันยิ้มสระสายสบายหัวยุลเนี่ยสดับทอดแต่สดับยุลอันยิ้มมองอัตมาจะนำมืออันยิ้มให้เบยเย่เย่คลาคอเธอได้เจ้ไอ้แต่กอดเธอจังตั้งอายุละไอ้เบอร์ทากอดแบบเพียงจังนั่งแบบหยาบจังเตโยมยีดดอลแต่สดับจังยุลโจลเจ็ดหายดามไปเอาจำบานยูเธอไหมสำดัดเนี่ยปราดโดยเฉพาะสำดัดประซองเรียจูนัดลูกทาท่อเนี่ยปราดดามไปจังไอ้เจ๊จังไอ้จำจังไอ้คลายชีเนี่ยปราดเติร์ดเธอไหมเติร์ดการตามโซเจโปลีนึงงี้ซะไอ้ไปจังบานจีปันยวนเติร์ดเธอไหมอ่านสะเพื่อจบมาปอนปีรอยขบาลอาธมาดาวสู้บนดินาก็ทาจังนะบนดินตังบอระเตตังขนองประเทศเมาปีประเทศนาได้อาธมาสุรดำใบคลายยปัญญวันเธอไหมกิธาอ่านสะเพื่อจบมาปอนปีรอยขบาวได้คลายยปัญญวันเลยเฮ้ยเงียบโยมอ่านจบนะใบดอกมารอยดอกขบาลตอนบานเปียกกระดาลพองนั่งเฮ้ยมาปอนปีเฮ้ยดังกาอาเจ้าเบื่ออ่านจบคลายยปัญญวันจ่อจองคลายเชียนเนี่ยปราเอาแต่การตามทอบุญนั่งโสเจโปลิยายคลายทักยมกันนะเห็นอดเจอดจำยังเมาปีไอ้เด็กคนทำเมาปียายมันการตามโสเจโปลิอะไรการต้องออกเนี่ยโสนั่งไหมโสนั่งสดับโสตังสดทวานะโสนั่งนะโสนั่งสดับโดยกิธาสดทวาลือหายโสเตโสจันเนตตะจันเตยกิดละอ่อนด้วยนี่ปัญหาโสนั่งสดตะเลยสดับสดับสดับดอลแต่โสให้เจเจกิดลูกทานโดยจะซ่อมแฮดพอลเมนกิดตึกคืนนั่นแหละกิดตึกวิมันยุลเฮ้เดี๋ยวอัดยุลซะดังยิ่งเตรมเตร้เป้าสัวสันสัวนั่นแต่สัวเต้ลูกชายปราบให้ลิลิขัดเตะกอดกอดตกนั่งแต่บุญนั่งจังสนับเกิดสัวกอดเอาแต่บานบุญนั่งจามไอ้กรมบัดมาไทยขยมกันนาเรียนมันจามเอาแต่การบุญนั่งจามไอ้ชาวอีปันได้มันดังจิตใจมันดังจิตคอเต้ปกุลมาจ้าสำนัวกิสัวปกุลมาจ้าซอเวมาเอาขยมประกาศนาไอ้เบอร์สันจิตสำล้อขยมกันนาสลอรู้ย่อยพลุมือเตยชันการกาติดดามติมาทับบาลติดสมนิมนต์จีบสาภูขยมกันนาสดับบานไอ้จะปิดเสยโยมมาจ้าสมนูนั้นก็จองออยเนียดโยมดังอมพีโทรบอกเนี่ยปลายไปจองออยคลุนเนี่ยปลายนั้นเตาประพฤติปลอดแต่บัดท่อตามนึงแต่สมนมปูเนียดโยมตามมาย่างนะถ้าบ่เส้นเดมอสดับโทรหายเคยเนี่ยได้อันนันติกรงพนมเปย์ย้ายไปยาตอเมนเตนเฮ้ยบ่เส้นจะสายก็เตาไปยาดเฮ้ยบ่ซินเจียงงกก็ត្រូវប្រយ័ត្នដែរហើយបើបោះស្កក្របក៏ត្រូវប្រយ័ត្នដែរហើយបើមូលដបទឹកសុទ្ធក៏ត្រូវប្រយ័ត្នដែរបានទេឲ្យតែញាតិញោមប្រហែលហាមាត់តូចហាមាត់ធំឬក៏ញាតិញោមនឹងសើចតិចសើចច្រើនយ៉ាងម៉េចនឹងប្រកាសហើយហើយបើសិនណាលោកទេសនាលោកថាម៉េចឲ្យតែអ្នកបរោះនឹងធ្វើមាត់យ៉ាងម៉េចធ្វើមុខយ៉ាងម៉េចបកែទៀតធ្វើដូចញាតិញោមអញ្ចឹងឥឡូវថ្ងៃនឹងបរោះក៏ដោយមិនបរោះក៏ដោយលោកថាធ្វើអញ្ចឹងតែនឹងប្រកាសជាយល់ហើយប្រកាសជាបរោះហើយញាតិញោមធ្វើមាត់អញ្ចឹងទាំងអស់គ្នាឲ្យពេញសាលាដាក់កាមេរ៉ាចាប់មើលញាតិញោមចម្លែកទាំងអស់គ្នាធ្វើមាត់ដោយសត្វអីហ៎ហើយបើទៅរៀងមហេមហេផងមើលទៅដូចអាសត្វអីដូចឈ្មោះបាយញាតិញោមនៅស្នោកហ៎ឥឡូវខ្ញុំកណាស្ដាប់បានហើយឥឡូវប្រកេនសំនួរអានន្តជាបន្តទៅទៀតទៀនមានប្រមាណយ៉ាងអាអ្នកសូមវិតជនីទៀនមាន3យ៉ាងសូមនិមន្តជ្រាប3យ៉ាងអ្វីខ្លះទៀនលឿង1ទៀនក្រហម1ទៀនស1សូមជ្រាបតោះឡាយូដែលខ្ញុំកណាសួរអំពីទៀននោះខ្ញុំកណាសួរអំពីទៀនទៀនទៀននឹងមានប្រមាណមិនសួរទៀនទេណាទៀននឹងខ្ញុំកណាក៏ដឹងដែរសួរទៀនស្អីចឹងលើតែទៀនទៀនដូចតែគ្នាហ្នឹងតដាក់ស្រាននឹងនៅទៀនអ្នកមាន3 2ក៏មាន3ក៏មានបើយើងនិយាយពីដោយខ្លីគេហៅថា2ធម្មទៀន1អមិសទៀន1បើនិយាយឲ្យវែង3អភ័យទៀន1ទៀតប៉ុន្តែខ្ញុំបកករណាឆ្លោយថាធម្មទៀន1អមិសទៀន1ទៀនមាន2សូមនិមន្តជ្រាបសាធុ
จะหอไว้ตั้งแต่หาทางมิสเตียนอามิสเตียนนั้นคือเตียนได้จับปอลเตอร์การมือเขินบานโยมาปกินไอทอมาเตียนเนาะบัดจำสัวปราบไอเฮาระบบหน้าได้เอาจำแนทอมาเตียนต่างตั้งปิดติงเมโครดักวอดติงมาซึนพลืลือพลึงปูสำหรับเรียนดักวอดเพื่อตกเพื่อกระดาเทียนเพื่อสลาเรียนติงบิดติงสิเพื่อติงกระดาชนวนติงกับปีติงใดกาติงสตราอัฐกทายูจีเนียกัมพูชาโซริยาสิเพื่อทอกับปีใดกาพร้อมเตียงกับไซดิทอมาเตสนาซีดีวีซีดีอัมพีซีโฟโนกราฟครุปประเภทต่างอ๋อเอาแต่ไซจิมเน่อันนั้นทอมาเตียนต่างอ๋อมือหลอดเคยนี่คือจิมเน่ไปจีไอ้ระบบนามือเคยจับปอลตรายโดยเยบายตักนมยำในไตรสัจสปุตอาสาสบายไปใจลุยกะประกาจานชนางปันแปญญานังอ๋อมิสเตียนสมจีบสาธุขยมกันนะทลับลืนใจลืนเย็ดยมกับโนจีอันนั้นนั้นเลิกลาองหมอกมนตบงนั้นถ้าทำมาเตียนชนีออเตียนแต่งปวงทำมาเตียนชนีออเตียนแต่งปวงบ่ายจังเหยียดโยมออเตียนโทนชนีออเตียนแต่งปวงไงกร้อยใบปะเกินจะหันอันนั้นชันเตเหยียดโยมปะเกินแต่โทโลกตื้อติงสิพาวโทประเกณฑ์โลกตื้อปีโปรไอทำมาเตียนชิเนออเตียนต่างปวงชิเนนั้นชิเนตามใบอย่างไหมบ่ซึ่งแต่ตามมาทำมาเมื่อละอันนั้นกระด้อยขยมกระนากระด้อยบ่ออดจังหันเต็มกายได้มันยังเฮ้ยไม่ก่ออันนั้นถ้าทำมาเตียนชิเนออเตียนต่างปวงตัวเองเมื่ออันนั้นช่วยบ่อสายสิกได้ต่างนึงเอาขยมกันนะบ้านจะบักหล่อพองสองมีใจจะนี่อ๋อปกรณ์นะปกรณ์มาจ้าปนิมกาสปะดมีนพนุบัวยืนอยู่อ้อยตักเนื้อได้ล่ะตักเป็นแบบเพียทอมมาตีนชนะออตีนตั้งปวงเบิ่งจังบัดชันยังหันเน่กันตะปีเฮืองตะเกียนตะเผาทวาเตะมองต้นนะโยมไอ้เบิกกอมตะชันยังหันสมานะเตะก้าวเลยจังเตะสนาก้าวเมาไปชันยังหันเฮ้ยไม่ก็ท่าทอมมาตีนชนะเจ้ลึกสมนุนละอ้อนะขยมกันนะอ้อปะกลนะฉลาดประหารยิชันอีโยชันจองสัวตันตีจีปะกลมาจ้ามลูสลาแห่งจึงหันมวยนาชงานเจียงสมนิมนต์ชลายมลูหายหนึ่งสลามวยนาชงานเจียงมลูสลาหนึ่งจึงหันจังมวยนาชงานเจียงมลูสลาหนึ่งจึงหันมวยนาชงานเจียงมีขังดาวไม่นึ่งทากยมกระนั้นชันอิโยตเจ้าบานจะประกายสู่ใส่ตะเกียงอิโยตอีโยดนั่งไอเกตอีโยดนึงอ่ะเมื่อจังดังอีโยดติดเมื่อสนกยมกันนะโรชาหน่อยชาอื่นบัลอ่อยอีโยดบัลซอสมานแต่ไอเกมาลูสลาหายนึงจังหันมวยนาชงานเจียงชงานโดยแต่คณีชงานโดยคณีเอากระไรสลายใจทีนะมาลูสลาจึงหันงั้นโดยคณีบ่โดยคณีไงก้อยบัดเรียบบายสลอเลยเรียบแต่มาลูไอ้สลาเอาชันนะเบ่โดยแต่คณีนั่งให้จังละเงียดนั่งจังได้จำไม่ได้มาลูสลาเอาได้ได้จึงหันบายสลอมาก็โดยแต่คณีนั่งจังให้ปกรณ์มาจ้าขยมกันนะอดยลส่งไปเจียเอ้ยหานอนได้เคยคณีเนี่ยชันมาลูดังคณียกตัวแต่มาดองไอ้บ่ทามลูออดชงานเด้ไคไงเขาญาติโยมออดประเกณฑ์เฮ้ยบ่ทาจังหันออดชงานเด้ญาติโยมออดประเกณฑ์ไงกร้อยจอบเฮ้ยทาชงานตั้ง2โลกทาบ่โดยគ្នាអញ្ចឹងបាច់ឆាន់ចង្ហាន់នេះឆាន់តែមលូទៅបានហើយនៅតែចាញ់លោកដែរតាមពិតទៅឆ្ងាញ់តាមបែបមួយយ៉ាងម្នាក់ពេលណាគេត្រូវការមលូគេឆាន់មលូអញ្ចឹងទៅពេលល្ងាចហ្នឹងអត់មានចង្ហាន់គេឆាន់មលូជំនួសជំនួសហើយពេលព្រឹកដែលគេមានដែរចង្ហាន់ហើយគេមិនបាច់ឆាន់មលូក៏បានដែរអាហ្នឹងខ្ញុំកណ្ដាលយល់ឃើញអញ្ចឹងមិនដឹងថាត្រូវឬក៏ខុសឯការបកហើយនឹងការស្រាយខ្ញុំកណ្ដាលហ្នឹងប៉ុណ្ណឹងឯងឆ្ងាញ់តាមបែបតាមយ៉ាង
ชิงฮันนั่งวิจิอาฮาตุมนกบำรองปีเซมาลูสลานั่งวิจิเครื่องเพศเจียมาใบชิงอันมาใบเบี้ยมันอาทามวยนานั่งดักตายนุเตวิบมาใบมันเนี้ยยางนามันปะทอติสนาจิตทอมมาตีนหอยนั่งชิงฮันนั่งอ่ะมีสตีนนั่งวิบปังเปียขณีโดยปะซองปังปะซอกปะซอกปังปะซองเบอร์เมียนแต่ปะซองอดเมียนปะซอกแต่บันบาดไอหน้าไอ้เจ้าบุญมีนแต่ประซองอัดประซองหอลูกไอ้นาบ้านจังประซองปังประซอกประซอกปังประซองอาไม่เสตียนปังทอมาตีนอาไม่เสตียนนั่งชี้จิงฮันสำรับช่วยตรอทอมาตีนเบกอมตะเมียนจิงฮันโยมโยมเรียบตามลานอาชันตามเพลินนั่งสมานนามาเตการประคูกองไรนงไอ้จังอ่ะโยมก็ได้จังตัวตะเมียนจิงฮันชันบานมาเตการปั้นตัวละเอียดโยมทลอบสับทอเตสนาปีมนมาได้บานบานประกินจิงฮันนั่งไอ้เจ้าคลาคิตาจนเนียงโซจีตาโนได้บานสับโลกเตะพงไม่กลัวประเกณฑ์จิงฮันได้โอ้ตอนละยัวบานได้เนียงโซจีตาสับปีอัตัยตะจีดมารอบมันชนีห้อยจังเกยทลอบเมียนในไซสับมาได้จังตั้งปีนั้งปังคะเน่โดยตุกเฮงเจวานั้งเมียนเจวาอัดตุกกรมการเมียนตุกอัดเจวากรมการบานเกยหาธาอาอามิสตีนนั้งวิจิตีนจวบเตะต้องตามพลายวินัยโดยจิตปัจจัยบุญเน่โอ้ยปัจจัยบุญนั้งวินิยกจิตแก้มพิโรวินัยเจริญแต่ดอยกศาสนาสัมูลังวินิยกศาสนาสัมูลังวินัยนั้งจิริโกลบปุตตศาสนาฉันตอละเมียนจังหันปัจจัยบุญนั้งในขนมวินัยบานเมียนเนี่ยกรุบกรองวินัยตอละเมียนเนี่ยกรุบกรองวินัยบานศาสนาเนื้อตาอดจังหันชั้นศาสนาก็บาดได้ฉันเวปังเปะคณีปันตายขนมตีนี้ตีนได้สำคัญทอมาตีนทอมาตีนขนมตีนี้คืออะไรคือปัตรายใบดอกอัฐกะทากัมปูเจสุริยะทอเตสนาดิกระแซจิตดามสมเปรครูกาสอบนิมนต์จรีบสาธุในแต่มักบายจันอันนั้นนัดได้เงียบยมปัญไตเรื่องธรรมเตียนนั่งมีสติเตียนนั่งวิอาศัยเตะตรงเนี่ยตะวันตะมอกไปปีกเนี่ยนั่งได้เตะตัวเจ้าธรรมเตียนนั่งบานบอลจรานบ่อยเจ้าหล่ามีสติเตียนนั่งก้มกาตายจังเจียมวยขี้นี่แล้วสดับบานน้อยตายจ้องดังติดหันล้อมเลือกลางธรรมใบดอกอัฐฐากะท้ากำปิเจโซริยะแล้วจับดาวมาเนอะเอาไว้ตือแดเจียปะไตรใบดอกปะไตรใบดอกคือปะพุทธาวาสปะทอเตียงปมใบเมินบุญปอนได้ปะพุทธตรงสมใดมาไอ้เลือปองเปรนเปียนบาดหอยตาเปียสมใดระบอปองนั่งเนื้อไงน่ะคือในขนมปะไตรใบดอกนานาบานเพื่อปะไตรใบดอกสมานั่งจิงจูนปุตตะใดกาปองได้ใช้เนี่ยเดตีบานสตับบานลื้อบานเคยบานดังบานยุลจังปะไตรใบดอกคือชีทอระบบปะปุตได้ปองตรงสมได้นาองมาจ้าสมชีบสาธุจ่อไว้เตหาวถาอัฐกถาเปิลปะทอปะองตรงสมได้เมียนอัตในเวงชงายนะยื่งเชี่ยปะทอจุนยื่งมืออดจุลเลยอัตถะกะทาคือเนี่ยเรียนศึกษาปีปะไตรใบดอกนั่งยุลช่วยปึงริกอธิบายปีใบดอกนั่งปะต่อติดอบประมาโดยปะองตรงสมได้ท่าเทเวไซมากรรมพิเข้าซองก็มาอีเทเวไซมาโตยเปย์ก็มาอีเทเวไซมาทมเปย์ก่อนน่ะปันนังไงยังอัดดังทะโต้เปย์ปะปันนาบ้านอัฐกถาหรือก็เนี่ยเด็กเจ๊ช่วยเป็นโยธาโต้เปย์นังปันแน่มาเผยมวยอ่องคุยเหมือนจ่อทมเปย์นังปันแน่เลือกไปบุญโยเตยช่างเธอจังอ่ะยางนามัญโยมยิตพุทธบอระสัตโดยขนมทอยังโซธาปเรศเตียมาซาระไทยปองตูลเมียนบานระบรอเนี่ยได้เมียนในไซเต้ขนมทอธาตะปนังเฮ้ยยีคลากตอว่าเฮ้ยเจ้าขยมกนาสตรีมันตูลเมียนพองเทไอบานอัฐกถาคีปัญโยธาเปียธาบรอขนมตีนี่คือตังพร้อมพองตังใส่พองไอเจจังอ่ะคีปัญโยจังอ่ะปีปุ่นเนี่ยคลามือตั้งอัดโยบานคีปัญโยปะแถมหาธาอัฐกถาสมนิมนต์จีบสาธุเยียดโยมเพียจรานทเวบอนปะไตรใบดะอัฐกถาจะทำมาเตียนเอ้ยสรับตมลือกรรมไปเจ้าโซริยาจะทำมาเตียนเรียงชงอลอาเลยขยมกันานั้นชงอลจำนวนเยียดโยมแต่เจ้าเอาไว้เตยได้แก่หาธากรรมไปเจ้าโซริยานั้น
มื่อนั้นสมวิสัยเจนีนู่ปกติมาจากครอบครัวสอสอนู่คือหาตะกัมปุจยะโซริยาสมนิมนต์จีบโอ้ยกัมปุจยะโซริยาขนมนึ่งเมียนเอาไว้คลาสตาโซโอ้ยโซนึ่งเย็นปีไอโยมเย็ดพุทธบรสัตย์อย่างไรเกี่ยหาทับปะกอวิเศษปะไลทับปะกะระนะปะกะระนะวิเศษสะหรือหาทับบริคาปะเรคาระกระอุปีอัฏฐกถาเปียปองตรงสำแดงแต่มามัดกิโยมอปัญญุลบานปีใบสลักโดยจีขนงปะหูเตวีนะโยมปองตรงสำแดงทักกมาอิแซบกบปีลอิแซบกบสับบรอแต่ปนังไงบ้านอัฏฐกถาคือปัญญุลอาไม่เตอหาอุทปีลแน่มนุ่มดังกุลแมมดังกุลอิกัดปะย้อยครุนกัดปะย้อยเนี่ยโดยเต็งเจนเจนเจหาอุทปีลเนี่ยทัวรอเจเจเจหาอุทบรอจังคือปัญญุลจังหาอุทอัฏฐกถาบ้านจีขนงทอปะหูยิงสูตรแต่มาตะปอจีงไงดอลยมาเวกเนี่ยบ้านกับปีแมงกะละทัติปนีปีเบกบาลเราก็เรียกปันปันปีทนอปนังอัฏฐกถาเลือกปีนังติดเมียนใดกาใดกาในซอลขวาจะล็อกตะนะกับปีมวยทิศแดนเสออาทิบายปัญญุลประตอทิศหาถัดใดกาในขวาจะล็อกทิศเมียนกับปีมวยทิศหาถัดโยชินีเสอทิศหายบันเลือกปีนังทิศบานยืงนอมแค่เสอชื่อกับปีโตตาดอุปมาญญโยมทลอบสกอไลด์โดยจิตเพื่อจิมนุยเสตประชุมกองทอซาตะนะสเพียสัตปุตตะประวัติทอมาสังกะฮะวิวิเทะทอมาสังกะฮะไอศพแบบยางนั่งได้เคยยัยเตียนนะกะท่าเตียนนะตัวสนะกะทันนะขันนะกะไอศพแบบยางนั่งยังโดดสร้องกะไลนาได้ควาจะล่อย่อเมาบ่อใส่เมาปัญญุลอธิบายจองกรองชีสิพักแบบโดยติดเกี่ยหักถ้าประกาศระนาประกอบอีเซอันนั่งกลายปีประไทยใบดอกไออัฐกถานิจิสัยไอกัมปุจยะโสริยานิจิสัยกัมปุจยะโสริยาละมอมชงอลได้อาตมาบันดากัมปุจจะโซริยามวยจอบในวัดโปวิลมวยจอบตีดในวัดโปขนองแล้วในวัดนี้มาจอบตีดหายนั่งกำรงบอกปมปีใบจอบตีดได้จิตทอมมาตีนระบอโยมกรมอุบาสิกากลางกัจอุบาสิกาตั้งกึมโกยกรมอุบาสิกาแฮมซีมินปุตตบรสัตพนมเป็นปุตตบรสัตทารถอามริกกรมลูกเยอุบาสิกาเฮงโซนปออุบาสิกาสิรินให้กึมเฮียนเมียนยางชราอันติดหอยต่อตื่นติดหนึ่งบอกปมสำรับอุบาสิกาหัวโอนติดเนี่ยได้เกศักษาบันตั้งบันโยลเบเนี่ยมันตั้งมันโยเลงจังยินยมละมอมชงอได้ปั้นยังเคยรู้เรียงสะเพื่อยมนะซอซอเนาะอาตมาปรับกรรมปูเจโซริยาขอนแต่ชั่วนั่งละใบละบานเกเทวรูปลือปริหัตต์มวยจันชอปอนแรงใสเมียนในท่าปริหัตต์ในกรรมปูเจเรียลาง่ายปฏิยังเชี่ยปฏิเนี่ยปราชีประเทศละใบเชี่ยประเทศทวงโกวัดใบเตยลุยโมดายจำลองพิประเทศนาได้ประเทศขมายังทวงประสาทรบรอยปอนขมินเตยลุยโมดายพิประเทศจัดคางไอซอขมายยังจีเนี่ยแปรปไตรใบดอกจบมนเกตังอ้อขมายยังจีเนี่ยปราชกาเนี่ยปราชตังนั่งในรั้วเกปกาจิกรมมวยคือกาศักษาสราวิจิวจับปีชนะมาปอนปรำบุญรอยมาเพยประมวยประโมเลยอ้อลูกตาหน้าเนี่ยปลายคางไอ้เจ้าอ๋อกลายวัดนี่กลายแดนได้เปรียววันรถต้นสมพีได้สนาได้ลูกขนมกัมพูชาได้โซริยานังชราลูกคลังคางสังสกฤตจังเตอร์สมดัชหัวตาคลังคางสังสกฤตเตอร์สมดัชจวนนัดคลังคางอโซซาจังเตอร์สเซมาจำแนกดังเรียงครูนน่าคลังคางไอ้สเซคางนังสราวิชีมาเนี่ยคลาคางประวัติศาสตร์คางประปีในจำเนียมจำรอบเนี่ยคลาประทอเทศนาเนี่ยคลาบ่อใส่เรื่องเปลี่ยนเรื่องอีเตียนจังอาตบอตังนังยอมหมอกบ่อปมทรายจิตตัวศาสนาบันไดสายสอสร้างนังศาสนาตั้งปีชนะมาป้อนผมบุญรอยมาเพยผมมวยมานังคือปีขายเช่นมาขบาลขนองมาขบาลนังเมียนประวัติศาสตร์ภูมิศาสตร์เรื่องในเตียนประปีในตุ่มเนียมตุ่มล้อประทอเทศนานังอสอสะบ่อเทศอสอสะจิตจังขนองมาขบาลนังจานเบาะสลายเหมือนอ้อเก็บประตอเพียมาเตียนปีคายบ่อมาขบาลปีคายบ่อมาขบาลละโฮดมาดอลจำนวนสังครีมจำนวนลนนอลนึงจำนวนปอลปวดนังกัมปุจยะโซริยานังตะบันบัดผาแหล่งบานบ่อปมสายละโฮดมาดอลชนะมาป้อนผมบุญรอยเก่าสะบูนเนี่ยบานบ่อปมสายเชี่ยประตอเตียนจังอาธมานอมเคลียสวายโรกลายนังตามเหมือนตีทอมากาตามรงปมดับใบแตะตองสำบอนังปมมอลขนองมาชนะเมียนประมวยขบาลโยมนะมาปีคายเจนมาขบาล
จังมาชนะดอกปีแค่บ้านประมวยขบาลย่อประมวยขบาลนั่งขนมมาชนะบ่ไปโจลขณีเถอแต่มาขบาลนั่งจังมาดมนั่งคือมาชนะขนมนั่งเมียนประมวยพี่ประมวยขบาลโยมสรบตั้งอ้อบ้านเก้าสปีขบาลมาจะล้ออาวัตเตมีนจำนวนลนนอลจำนวนปอลปอดปันเจนจำนวนยื่นทำชนะกายบุญมาตนนั่งปีปอนประมวยนั่งบอปมประจวบละโหดมาตั้งอ้อบานจำนวนเก้าสปีขบาลทมทมนั่งจังเบอร์เก้าสปีขบาลเบอร์เกิดเจชนามสมานนั่งเก้าสปีชนามได้โอ้ยขนองนั่งใส่กูเมียนได้โยมจองดังประวัติแคดบัตรตะบองอ่ะมัดบานหายบัตรตะบองประวัติแคดตะไก่ประวัติแคดกระเจ้อ่ะมัดบานหายแคดกระเจ้อ่ะมัดบานหายแคดตะไก่อ่ะมัดบานหายแคดกระปงทมมือขนองนุ่งโยมจองดังตะแฮดไอ้บานกิเปียกกับวัลไอ้คนกับมอมคนคนกับมอมไอ้บานกิเปียกกับวัลมือขนองนั่งโยมจองดังตะแฮดไอ้บานมนุษย์ใส่ก็เอาโจรมาลบมือขนองนั่งโยมจองดังปีปีที่ปะไปในตำเนียมตะลับมือขนองนั่งปะทอเตสนาได้สำดักเนี่ยปลายทมทมปีจีนอนได้เมียนทนวันกันแอลจวนนาดหัวตัดอมสูวีแอมบูโปปนสัมเพชปดรัวกอมดมปลาชื่นยกไทม์เพลงชิวไอซอบแบบยางสนาใดต่างนั่งสนาใดเนี่ยปลายเตสนาตามประจุประมาณโยมาปอปมในขนองนั่งต่างอ๋อบนโลกเนี่ยเตสนาแล้วยังทำบานมาจมนัดโลกเนี่ยเตปิดามะปนัสนาใดโลกเนี่ยเตปิดามก็ในขนองนั่งจังกามุจเจสุริยาได้โยมดะมันนั่งปมมูลสนาใดเนี่ยปลายบอกขมายืนบานเกี่ยวชมุทาปุลือเปรียติดกามุจีเรียลางหอยนั่งหอยคือกะปีกามุจเจสุริยาสมนิมนต์ชีพสาธุขยมกันนะยัวไหลบ่ายจังเงียดโยมกรบขณียัวไหลอาเธอทำมาเตียนบานตีดบ่เจียโทเจียอาเตียตรงตุ่มเนียมตุ่มล็อบไปในสอสักขมายเมียนในขนมนึงต่างอ่อบ่ายจังเงียดโยมเมียนสถีจังแต่ดาวัดนาวัดนี้สะเพินนึงมันซื้อสะโบได้ตามวัดบ่าวปะไตรใบดาวัดนาได้ถอดสมบ่าวมาวัดปีใบจอบวัดคลามเมียนตัดดับมาเพยจอบเตี้ยกลายคลาเฮ้ยเบอร์กัมปิเจสุริยะรัวประบาลตะใจตามวัดนี่มวยนี่มวยอะไรพอบสำนางดอยปะได้จิปกุลมหาพลาปะเตาซานเพเรตปะได้จิปกุลขาดสุกืนรวมจิมวยหนึ่งเงียดโยมแต่งขนมหนึ่งกลางปะเตะแต่งอ้อบานด้วยประดามให้ยกมองดำกอตุกในขนมวัดซำเตวันนั้นสำรับประเกณฑ์ประซังศักษากระโดดจิเงียดโยมสำรับศักษาจังได้สำนักอาธรรมใช้เยอะแต่อ่านมักบาลมักบาลจังได้พอจังอ่านจังดังประวัติศาสตร์หรือก็เตี้ยตัวหนึ่งโคอาหนึ่งหนึ่งได้อะไรสรุปสิ่งใดมาวิ่งจงเหยียดโยมปดบริษัทถึงอ๋อได้บานเฟื่องทำมาเตียนนั่งไงตาบานอ่านอีสังโดดมาได้ได้หันเนี่ยต้องวิสัจนีโยมเหยียดปดบริษัทต่างหลายโยมประกาศนาธรรมเพียบอปกุลนะได้โยมยึดเมนสถีทือทอมมาตีนหายเจียปิเสกือจิตตีนบานพอลเจียงเกนุหัตมาสมจมเรียบธาอัตมาทือทอมมาตีนเจียงรอบชนามหายอัตมาพไซกับแซดรอบปอนกับแซดหนึ่งดีรอบปอนดีได้ปีกลองมามันได้เมนดักชั่วโมดักอัตเรนึงเลยตูรสับเตอัตมาตายลือสำเลงอัตมาตายคืนอัตบอดหรือก็จมเนสนาใดระบอธรรมานุตีกลายเป็นเซิงเซิงคลาเกกอดเกจิมลองเตยางนาธรรมเตยอรมเพื่อบริจีดอลเคยโยมยีดกรมอบรมเกหาธาอบรมสลัดทอจริยาทอประไปในตำเนียมตำลอบตามแบบปุตตศาสนาจิตดาวนี่ระบอโยมอุบาสกแฮมสกเมียนคดีโยมยีดปุตตบรสัตต์ต่างอ้อได้มันบัดได้เหมือนบานเรียบรอบชั่วโมงนั่งทื่อทอมาเตียนจังอัตมานั่งเมียนสิกได้สลันเป็นจัดจิตติบำพอดหายอัตมานั่งครวนไอ้มันตอนเมียนกดสนะในพองก่อชลิดบัดออกกานั่งโจจัดนะปวนนักท่าเรื่องทนเทียนประซองสมัยสังเครียมแบบบัดอ้อเนี่ยพระจังเบอร์สันเชียปฏิจิตนาในมวยตักซอยเนี่ยพระจะเตรมืองี้อันนั้นสตรีมือเงยแต่มองตักเศร้าเนี่ยพระบุษโบเนี่ยพระจันทร์ยื่นเวียนเมียนครุบจมเนียนสนกตุบตุลปฏิยื่นดังเรื่องเรื่องริจมรานหายปัตรัยใบดอกจีทอครึ่งระบบพุทธศาสนาขนมนั่งในเย่แต่พุทธศาสนาเหมือนมกุฎไอ้กัมพูชาไอ้อัฐกถากรอนตาเชี่ยเสกได้ปุ่นยุลระบบปัตรัยใบดอกรีไอ้กัมพูชาโซริยาเสกได้ขนมใบดอกก็ในขนมนั่งเลยวินัยก็ในนั่งประสบก็ในนั่งอภิธรรมก็ในนั่งประวัติศาสตร์ก็ในนั้นประไปในก็ในนั้นตำเนียมตำลอบก็ในนั้นอาซอสักขมาเยื่องก็ในนั้นติดจังอันนั้นชื่อครูวัปปะทอดทุ่มโยมบ่ากลายนามเมียนละบ่อนั่งหาย
วัปปะทอขมายยังรุ่งเรื่องริจมรานจังยิดโยมชมุทาช่วยทนเพียนปะซองช่วยทนเพียนมนุกาเทอทอมาเตียนกัมบุเชสโซริยาอัฐากทากับปีเดกาขนองตีนี่มีในทายยังช่วยดอลมนุช่วยสังคมมนุสังคมครัวซาช่วยสังคมจิตนั่งช่วยศาสนาปะตอศาสนาอิทัดเทเจกาเตอให้อดปะบะมือเตยโยมสตาโซสมรายกิปัญญุตอาธรรมในวัดซันดิวันนี่ปะก้นมาจ้าจีมัดเพื่อเรียนจีมวยดาวใช่กี่แต่ใช่ใบดอลหดวัดใบตำรามโยมาอัตมาเรียนตะเคียนละหดวัดนี่วัดนู่โยมาทั้งอ่องคลักเชยกรรมบุเจโซริยาเชยปะไตรใบดอกอัตมาในจามันเพลติอัตมาเตเรียนดอลวัดแก้อองคลักสเปียสเพลปีนังเตสเปียกระแซปีนังเตยอัตมาเรียนติดกลายนั่นคือกลายอัตมาในเรียนตะบงบัดตะบงหรือวัดนั่งไงโยมเชิงปีวัดนั่งเตเรียนวัดแก้มาวัดแก้วัดนั่งดาวเตเรียนปีนังเตดอลวัดตะไรซอดาวเตดาวมาเรียนศึกษาทออาวินัยนั่งเฮ้ยสเพลกรรมบุเจโซริยาในขนมวัดนั่งเมียนประมาณอัตมามือโตดอกสตราสลักฤทธิ์ขนมวัดนั่งเมียนประมาณอัตมามือต่อดอกได้อาธรรมากดจิมลองเชียโซธรรมดาสมัยแล้วบานคลาสเทพองจังไห้บานอาธรรมาเมียนผมน้องกุมขนมเจ็ดนั่นนะปนมันกุมมากรอดได้ปองตกยัวปองท่าเอาแต่เมียนลัดแต่พีบรอยต่อเลยจอบปวดละอ่อนนะศึกษาเรียนโซดเหวี่ยงยุลงี้จิมแน่เจ็ดดังนะแล้วบานโดยบำนองบานโดยบำนองจังอาธรรมาเป็นเจ็ดเชียร์ทลานนะศกเจ็ดหายยอมรุมลึกก้นกลายนั่งดาวิซาอาธรรมาเรียนโซดเจนปีกลายนั่งเตอได้บานโยมยิดสกอลอาธรรมานั่งจังการในเรียนกลายนั่งเวียบบ้าไม่แต่ดาบแต่ดูหาไม่จะเลยโยมมาด่ากลายนั่งดำไม่รุมลึกก้นกลายนั่งไอ้จังไอโยมยิดแต่บานทูบอลทอมมาเตียนขนมทั้งไงเนี่ยช่วยปะซองตูแตงปะเตกลายนี่เชียกลายปะซองเรียนมาไปครุบมาจะทานแต่แก้วกับปงสปื้อเปรย์แวงสไฟเรียนกับเจสตังแตงกับปงจามกับโปดละโฮดคางเซียมรีบดอมเมนเจย์ปะเตียนเมนเจย์แต่ตัวต่อละออกลายนั่งอ่ะเลยนั่งผมใบสาขาเจนปีนั่งเตยคางกับปงสีมาเตยคางวัดแต่มั่มเตยคางลงวลมาชุมนั่งอ่ะนั่งกลายโดยเตยกบเมียนปนาธมันเย่ตะกลายธมาสกอลมาชุมนั่งคือสายบันไดกลายเรียนสำคัญนะจังยึดด่านในกลายเรียนจังช่วยทนเทียนปะซองครบแค่หนุ่มบัดจำบัดหายแต่ดอลปรีเวนก็ลูกปรีเวนเจ๊ผมลูกมาเรียนดอลนั่งให้ลูกตั้งใจกับเจ๊ก็มาเรียนดอลนั่งจังด่ากลายลูกเรียนจังโยมยึดชั่วท่าช่วยปะซองช่วยโกนขมายกรุบแค่กรุบสกกรุบภูมิกรุบในกลุ่มเอาเกมีนจิมเน่เจ๊ดังเอาเกมีนทนเทียนเนปราชเอาเกบานพลื้อสว่างเอาเกมีนกลางเยื่อเอาเกมีนยัวสะเอาเกบานทานซัวสบแบบยางเอาเกบานเปลี่ยนตั้งอ้อนั่งยืงจีเนเอาเกไอจังบานลัดตะพอลังหมอกลวนยืงเว้นนายโยมนานาเอาไอเกบานนั่งจังยืงเอาเกเจเอาเกดังเอาเกละอ้อลวนยืงบานละอ้อสบแบบยางบานเกท่าทอมาเตียนนั่งเวียเอากรบมกชเนียเตียนตั้งปวงจังอ่ะเกเรียนเจเตเกจะเถื่อกาทอมาตำนายนั่งยืงจีมาจ้าสะเพลเนเอาไอนายโยมโอ้ยดอลเกเรียนเจเตเกจะโรซีเมียนตรอบสมบัติตรอบสมบัตินั่งก็ยืงเนเอาไอได้โยมก็ได้เกคอมปฏิบัติละอ้อบานทานซูบานเปลี่ยนนั่งยืงเนเอาไอทานซูนั่งยืงเนเอาไอจังบานยืงเถื่อทอมาเตียนตั้งอ้อคือโจรจีกาไปแซนนะเกธาปปุตมาอ่องมาอ่องได้ยึงก่อสร้างนังบานบอนานในซองจานนะปันเอาไปยึงกึดจมูกทอมาตินสมาอโซมาตัวโยมปปุตมาอ่องสมาอโซมาตัวไอเจ้าขนองมาสะเพลนังดังอโซประมาณตัวเทบานบอนานในซองจานนะมีนปัญญาพลือสว่างรอจิตเล่นละงัดเล่นละงงเล่นเวงเล่นวันเล่นพรจะล้อไม่ชุบแต่เปรี้ยแต่เตี้ยแต่ดังทอชุบแต่เนี่ยล้อมีนจำแนกกรุปตินทิวีเรียไตรโสมเปรียมหากาสอบนิมนต์จีบสาธุเคยได้จะนับแม่นโยมอานิสังธรรมเตียนเมนธรรมดาได้เอกกังอักรังเนียมเมปุตรุปะสมังสยามกาก่อสร้างเนื้อทั่วเจตธรรมเตียนตรัมตะตัวซอมุยอานิสังสมาหนึ่งกาก่อสร้างประพุทธมุยปองเฮ้ยมาสะเพลนึงอ่ะซอประมาณจราวนะจังบ่าสอขึ้นมาสะเพอนึงมาเมินตัวสมัยนังกาก่อสร้างปุบปุบนึงมาเมินอังนึงหยิดโยมบอลจราหน้าบ่าจังหยิดโยมจังเพื่อทำมาเตียนด้วยกับจังเพื่อจะสะเพอกรรมเจ้าโซริยาไอ้กู้แต่ด่าตามวัดตามมาแรมต้องคอยบานจราดูจะคุ้มปีบตรายไปดอนจังได้บ่ไอ้เลยขึ้นไปนี่กาเพื่อนในสังเกตยานีเตะตรงในขนมกัมพีโซตันใบดาระเวียงเปรียมากาสปะรวมจมวยนั่งเปรียอานันตไทยในขนมเป็นนี่ก็ละม้วนสำกู้นั่งบรรจับปนเลยโซตันใบตะกาโซตันใบตะกาวสานเลยก็ลุกบรรจับในกาสังเกตยานีในเปรียสตันใบดาในขนมกาณาหอยเปร
ระมหากษัตริย์ไทยกบาลนรัตนีในประสังสวัสดีเดือดบัดเปรียโซดในขนมสมัยกาโนพรำรวยอังแต่ขนมเป็นนิเมียนประเนกทายบุญปองกงขังมุกนิเชียดำนางสวัสดีเยรีในบัดเปรียโซดรุมเล็กลางเวงเกรียกาเดลเปรียอรหันต์ยังไลพรำรวยอังเวินในปฐมสังเกียเนียอัยบานปรวมกรุบอังขนมเกรียนในไอยองปิดทำเจี๊ยบบรรทออตเตียดขนองเป็นนี่ขยมกุณาดำนางอ้อยเปรียมหากาสปะสมเลิกยกในกัมปีเปรียปิดทำหมอกสะสู้จมเปียจมปัวเปรียอนันตไทยโดยต่อตืออาปิดทำมาไปตะกังกะตะประมาณนังมณีลานันตาเปรียะปิธรรมได้เปรียสกุลเจ้าศาสดาจารย์อนาเวรนายินพร้อมตรงประกาศสำแดงเนื้อเนื้อทานตาวตังขนมวสาติประปีนุตาพร้อมตรงประกาศสำแดงเมียนปนแมนกัมปีเบอร์ใจเจ้าธรรมคันเมียนปนแมนประคำเปรียธรรมคันอันเนี้ยสมวิสัจจีบอปัดประกุลมาจ่าประกาศสอบดอยอันหน่อยเปรียธรรมคันในกัมปีเปรียปิธรรมนุคือมีนบุญเมินปีปอนเปรียธรรมคันบกจิกัมปีมีนปรำปีกัมปีนาองมาจ้าสมนิมนต์ชีบมันเนี่ยหลานนั้นเอาไว้ตั้งแต่หาตาปิธรรมสมวิสัจจีได้ละหาตาปิธรรมนั่นคือท่อสมนิมนต์ชีบหาอาปิอาปิทอมอาปิทอมนั่นคือทัวเอ้ยทัวยังไม่ได้ได้แก่หาวแต่อาปิทอมนู้สาริกาโจเดชเซโจตนมขมมโจประกองเยตานั่งบัดตำนองได้หมกแต่จกจืงง่ายพวกปิเข้าซอกยืงปิเข้าซองยืงไงนะก็ไปรวยจะกงได้ไอ้อาธรรมานั่งก็ไปเคยแต่ไปโจเตอได้นั่งเวมตอนเคยไงได้เลยเงียบโยมไหมบุษธาไม่จะไม่เต็กโดยอาธรรมจะมาเรียบจังโยมนะบุษธาเธอเมียนกันละวอลดอสไอตมโนตทมไอเชิงเตอปะดาชออดไอเตตามสมรูลพวกกาทือบนกาสดับท้ออดประคัดประคอมไหมกุยบอดเชิงยูเวสปึกวิจอกเวสปุ่นเธอเป็นก็เป็นเธอเปลี่ยก็เปลี่ยเธอสำคัญเลยเลยชัดอาปิทอมนั่งคือท้อได้ประพฤติเตอตามชัดอาปิทอมนั่นคือทอดอกปงปูทอดอละอัดทอดอสะคอมทอดอกไรแรงดันปร้องตรงตาสำแดงนาองมาจ้าสมนิมนต์จีบสาธุทอละอัดทอสะคอมทอดอกปองตรงประกาศสำแดงเมาเฮ้ยอาปิทอมนั่นเมียนอัดประมาณอย่างบุญยางคือจัดเจตสักรูปนเปียนสมชีพสาธุเจตสักรูปนเปียนไอเจ้าบุกจังเถื่อบอมตามใบอาปิทอมนั้นกิดเถื่อตามใบยางโดยมาได้ได้ตามอาปิทอมนั้นกิดเถื่อตามจัดเลยโยมยึดพุทธบรสัตดำใบยางปารยาคานิเอาสบายริจริตุสมโยมเนียตังอสมรู้ละร้อมตังอคณีเถือกาจันบดใดบดจึงก็สมจึงเจาะเฮ้ยไทยดาซาเพียบยำยำยำก้มเอาอิเมียนกาอันตูตุนสปุนจัดหนังให้อภิทอมอภิทอมสำคัญเลยจัดโดยอัธมาเปรียบเทียบปีค้างดำบันมัน
คางดำบันมัญธรรมาธาเกดำต่ำน้ำโอ้ยกิจเพลินละบองนั่งเชียววินัยไอต่ำน้ำได้เกดำนั่งคือเชียเปรียสูดดอลตะเปลเมียนตั้งเกือเมียนขดามเมียนสมัยเวดดอกลุกลุยละบอยืงยืงตรึกโดเวียเชนอันนั่งอาภิธรรมฉันกิจจุมเรียชัดเอาสะอาดอ้อยบอริสต์อ้อยโพพองอาจมเรียจัดนั่งให้ได้เกลี้ยงนึกอำเภออักระสอบแบบยางเจนปีขนมคลุนไอ้จังปะกุลมาจ้าขยมกันนะฉลาดปะกินปะกุลมาจ้าทายเจเมบอนเมบาบคือในขนมอภิธรรมเมบาบคือไส้ยมโลเพะโตสะโมหะเกะฮาธาอะโกซอลมูลจิรุกโกลในอำเภอบาบเฮ้ยแต่เมียนอาใบนังยาไปแต่เมียนโลเพะโตสะโมหะนังเตียนเอายืนถือบาบจ่อยืนจองพัดดัดไอบานบนตามาไปท้อมตัวละกัดวีอะโลเพะมันโลเพะไงนังเฮียนจำนายลุยมาถือบนมาถือเตียนเข้าใจอะโตสะมันคังแน่โตใบโลกเตะเรียงยูนแต่ตอนไอโจพวกก็อัดคังแน่สมใบพลอยชงายปะบะสนกจกจะแก่จกจะก้องก็อัดคังแน่อันนั้นกัดปะทอยโตสะให้โมหะก็มาอย่างเวงวอนเตี้ยสดับทอยุลเมียนปัญญาเจกเกิดกู้แรงเวงอย่างนั้นเลี้ยบองกำจัดในโมหะนั่งให้ถือเตียนตามมาไปทอมคือเลี้ยบองโลเพะโตสะโมหะจังกัดเนื้ออะก็ซอลละมูนี่จังให้บางยังยังงี้ตั้งจัดยังนักขึ้นหล่อกาหน้ากาหนังอ่ะสมใบกายรูปเรียงกายยังคุยบอดเชิงกาจ้องสันดูก็ได้ให้บางยังชื่อเปียจ้องสัมเฮียนก็ได้ปั้นอ่ะจัดยังน้องอดเมียนเมืองงี้ที่จัดยังในตะกรุบในตะบอลยังปีพระอภิธรรมสัมได้ตื่นเลยจัดสมปกรณ์มาจ้าในมณฑีสาธุสาธุสาธุอดบานใบดองจ้อจังเกตเวบันเตะตรงนึงเปรียบไปทำเกตเวเตะตรงนึงเรื่องเจ็ดได้โลเพะโตสะโมหะดอยไล่อาโลเพะอาโตสะอาโมหะคือเจ็บบันโลเพะโตสะโมหะนึงเจ็บบาปอะไรจังดันติดโลเพะนำเหยียดโยมอ่อยตือกลายหน้าโตสะนำเหยียดโยมอ่อยตือกลายหน้าโมหะนำเหยียดโยมแดดมีนในโมหะนั้นเอาตื่นกลายนาได้นู่โลเพะนอมสัตว์เอาตื่นกลายนาเฮ้ยเนี่ยมีนตูสะนอมเอาตื่นกลายนาเนี่ยมีนโมหะนอมยืงเอาตื่นนาโลเพะนอมสัตว์เอาตื่นกลายจีพรายตูสะนอมสัตว์เอาตื่นกลายอินรู้โมหะนอมสัตว์มาการจะได้ฌานให้ไอ้บานธานอมจังเมาปียืงดำปุ้ยครูนยืงโลเพะยืงโลบยืงโลบยืงจอมบานเป็ดเมียนในถ้ายืงคว้าเฮ้ยเบอร์คว้าจะแต่บ่อยบ่อยลุยคณีคณีไอ้ไอ้จังเมียนในถ้ายืงดำปุ้ยในแต่คว้าในแต่เบะบ่อยเจ๊กรุบบานแกเอาแต่การแปรนั่งอะไรเองคว้าดอลแต่โตสะปะกายคังปะกายประตูสลายเฮ้ยตะคังตึมกกะหอมนั่งเพลิงแบบขดาอุเชะมารูลกะหอมมกเพลิงกำหังไอจังเตยยืงตะคังเชลชาไอจังกินน้อมตะการกลายนรุ่มเมาไปยืงนั่งไปจ้องตึกลายขดาอุจังดอลตะยืงเวงใส่ดังคนโตคอเต้ไวไม่ไวเอเจไปเจ้าสดได้เอาไปซองไอจ่ายีตามดังคอเต้อันนั่งยืงไปจ้องดังจังแกเอาตะการจิตสัตว์เดรชานมองเต้ผัวผัวเบียมดังอันนั่งไปเตียงสัตว์เตยจังปกรณ์มาจ้าสมชีบสาธุนำสัตว์อ่อยเตือนจังจังเนียดโยมเตรียมคลูนะฮะเตรสกอลและอาปิทอมนั่นคือสดับอาปิทอมนั่นดำใบสดับอ่อยสกอลแล้วคลูนอันนั้นรอละไงนั้นปากไก่ปากไก่ปากไก่ตะบัดตะบีดปากไก่ปะไม้ปากไก่ปะโมหรืออ่อนไอ้บ่ปะโมดอยโลเพออันนั้นตาวายไอ้บ่ปะไก่กระดังปะไก่กระหาวกระดาวกระหายมุกกระเหยรอละไงอันนั้นตาวายไอ้เนี่ยนะได้ปะไก่มันปักคางมันดังกุนมันดังโตอันนั้นตาวายประหยัดคลูนะฮะไอ้นะสดับอภิธรรมไงนั้นดำไปดังจังแล้วบ่นนึงบาปมวยนาทวนเชียงอันนั้นจองดังทำมวยนาทงนเชียงตอละโยนจิงมาทลังสมนิมนต์จีบได้ละนั้น
บอนหนึ่งบาปนึงมวยนาทวนเชียงต่อแต่โยนจริงมาพลังเฮ้ยบอนหนึ่งตามดักเมานึงเชียร์บอมเมิมเคยพองบาปนึงเมิมเคยพองโยนจริงมาพลังไหมแล้วอันนั้นไอ้ปันประมาณสมานบานได้หรือก็อดบอนหนึ่งบาปมวยนาทวนเชียงฮะเนี่ยแล้วยีสมสนมพ่อช่วยอาธรรมาบอนหนึ่งบาปมวยนาทวนเชียงขยมกันนาทับบนคลังเชียงสมนิมนต์ชลาณิมนต์ชีพสาธุบนคลังเชียงโยมน้อยชลาตาบาปคลังเชียงเฮ้ยมาดาลำนั้นชลาตาบนคลังเชียงบ่อยจังดังทักเขาหรือก็เต้าเลยแล้วบ่ท่าบนงนเชียงนั้นบ่อสายมาเมื่อไม่บัดท่าบนงุนเชียงงานนั้นสมวิสัยจีนยมกันนาท่าบนคลังเชียงเบยตาทเวบนหายกิกิเมาลังแนนสลาแนนวอนจังอ่ะให้เบสันจิตเวบาบหายกิเมากิเมาเต้ตะบูลเย่มาตะปอดไวจุกเลยเนี่ยมาตะไวมันอึเลยเนี่ยเย่เตอเต้ให้ทเวบนเฮาจูนดอลกิกิตะตูลเย่เยอะเขียมโจลบนให้สมจูนบนดอลเย่พังกิตะตูลเลยเนี่ยให้ดอลทเวบาบเย่เยอะเขียมไวกิไปขบาลมันช่วยจะตัวโตให้ขยมพองต่อเลยอยู่วะเกี่ยวจะตัวเลยให้เนี่ยมีนบอลนะอาจห่อเตมือทานรั่วปลายบ้านเนี่ยมีนบอลไอจำในเนี่ยมีนบาปมันอาจห่อเตมือทานสู่บ้านได้ยมก็ได้เนี่ยมีนบอลมือทานสู่กับบ้านเตมือรั่วปลายกับบ้านไอเนี่ยมีนบาปอดตือทานสู่รู้ได้จังบอลอาจอดตือเอาเกี่ยบ้านบาปอดตือเตอเกี่ยอดบ้านได้อันนี้บ้านจะขยมกันนะถ้าบาปคลังเชียงสมนิมนต์จีบสาธุสดาอ๋อบานทับบนคลังเชียงสมนิมนต์ตะตูลเจตสาธุได้เฮ้สาธุกิธาสาธุสลาเตชลอยข้อกิธาจังตาปัญหานอนนึงนักเคยต้อนกายบานเพลิดเปลี่ยมหีฉลาดเมนขมายนึงมักขบายบัดมายมละอมืออะแล้วยึดยมปดบริษัทบบูลเกมหมดเวบอลนึงชินีห้ยชินีบาปไปบบูลเกมเวบาปเกมตายได้บ่อยจังยิ่งไปเรื่องปะใบปะบูลจังนักเคยเหยียดโยมครั้งไงนั่งเงี้ยเหยียดโยมในคางปรีเวงคางไอ้นอเหยียดโยมปะบูลเครียดเวบกากันเตลเฟือบกากันเตลดังไฮโยบ่าวด่าในวัดสันติวันเนี่ยขนมไงนึงอ่ะทมาเคยกันเตลสะอาดสะอาดจังอ้อแต่มลองในเคยแต่ปันเนี่ยบานกันเตลสำหรับคราลขนมสลาตัวเย็ดย่อมหรือกับประเกณฑ์ประซังกราประเกณฑ์โดประเกณฑ์ไอ้บอกกำร้อนนะเมียนกากันเตลไฮมอกน้ำมันเงยเต้เย็ดย่อมกันเตลเจนเป็นแต่เท่ากันนะแต่กันเตลเมียนน้ำไหลไฮมอกไงนึงอ่ะทมาอ้อเหม็นเต้ย่อมสบายจัดนะอ่ะแล้วกากระเตลเย็ดยมประบายประบูลคณีหายเมาหรือกันเย็ดยมนัดได้ตะบานกระเตลหรือกันเย็ดยมนาติงกระเตลโยมเมาประเกณโลกจังไงตาบานบ้นบานอานิสองโดบัดได้ได้ฮะอันนั้นสมวิสัยจีนีต่อประคนนะสวยจังดอกลายจอไปโยมพวกวิอ้อบ้นเอ๋ยอัฐกถาใบดอกเปรย์หายจอไปในตะกะเตเลยไอ้จังเจ็ดดวยคลุนไอ้ตั้งยีตั้งอาธมานั่งเจ็ดดวยคลุนไอ้จังมนนั่งเจ็ดดวยคลุนส้มสัวปกคนมาจ้าปีใบสนัวปูนปูนขณีบาปกคนมาจ้าฉลาอ้อยขยมกันน้านั่งขยมกันน้าเมียนกำลังหอยจำปะกินโปปกคนมาจ้านั่งไอ้บานปะจุนแวงไอ้เมาหายมันเตวิงตีส้มนิมนฉลาอ้อยกะเตลจัดตกถัดเตาจ่อใบดอกเตาวิญญาณกรรมจะโซยากรรมได้จ่อใส่เตาห้อยอัดมาวิญสมนิมนต์ฉลอยแต่ฉลอยแต่ยัยตาอัดเลยตาห้อยอัดมาวิญแต่ฉลอยแต่ยัยตาไงคอยเลยมาเตาห้อยอัดมาวิญเย่หรือกิธาเตาห้อยมาวิญอ๋อด่าเตาห้อยอัดมาวิญนี่ไอ้เก๋มนุษย์ยังไปแต่เตะกันตีประชาให้มันได้มาวันนี้อัดชื่ออาจารย์พลุกเตะได้คนก่อนมาวันนี้ละปุยน้องแมนมนุษย์เรียมนุษย์ตาขมาวไปแต่เตะให้อัดมาวันใส่เก็บบอกไปยองทำไหมน้องขมาวหากขมาวไปแต่แกโยตัดได้ไม่ได้คือขมาวตั้งไปมาวันนี้ยีอ่างตะบัดตะบองโดยคเนียกเจ้าช่วยเพียบสับเซลคเนียตั้งปีตั้งใบ
อาธรรมามาแต่ไอ้เย่เย่อช่วยขับซอกผมเปิลลานสังหารไอ้ส้นโยมเนี่ยปุตตะบอระสัตเปิลเวลีกะลองเตอร์หายอัดมาวิ่งตีเฮ้ยใส่แจ๊ตเตอร์อัดมาวิ่งคือเปิลเวลีวิ่งระบอยยืนเนี่ยอัดเมียนตลบเตอร์ขมเองเนี่ยไงนั่งเย่คลาหกตันติจิตหกมวยไอ้เฮ้ยตันติจิตหกปีไอ้เวียมถอยมาหาเต้ไม่ใช่ตะเตอร์ไอ้เฮ้ยเจ้าไปเตอร์ใส่ในรองจำยืนรอไงโยมใส่ในรองจำยืนโยมอัดเฮียนฉลาดดั้งบ่เฮียนฉลาดฉลาดจะได้คลายครัวไหนใส่กระดัยสลับในรองจำยืนดังสลับแต่นาได้ยืนนั่งเฮ้ยก็มันดังสลับไงนาได้วิโยกูเตมุนเตมันแต่นั่งได้นายโยรหดพนมเป็นได้อันนี้ตื่นเขาเดี๋ยวกูตื่นมนสมนิมนชลาวนั่งจับไอ้ยมให้เบอร์สันเยวิมาวยมมอดมาวิ่งมาดองจะใส่ใส่เกย์อัดแต่รออัดเคยสลบเลยไปให้เกียร์สลบไอ้ยมไงนั่งเบิ้งเยปีไกลาปัดดอลวิ่งสลบขนองตึกจงคราวสลบไปแล้วบอกโยกูเตมุนคือโกมโกมกี่ปะฮะกี่อ้อยโกมปะฮะอาธมาเห็นท่าพอตะลบมือตัวตะลบมือกี่ปะฮะโกมากอดน้องลังโยกูเตมุนได้มอดในขมโยกูเตมุนกี่ปะฮะโกมให้เตยโยกูเตมุนแมนกี่ดักโบชีโจลามันนี่เจ็ดได้กรุบดอลโจลามันนี่เจ็ดได้กรุบดอลแกเสถียรในทานตาบัดตังไอ้ปนัดดอลตังโยกูเตมุนนี่แจ่อ่านังโกมบุคคลมาจ่าคนมาจ่าก็เธอตำเรียบตามโกมไอ้ขอมือบุคโกมรอมือเนี่ยเธอกระเตลยมชั่วโมทาจิตีนไอ้ชั่วโมทากระเตลละตีนมันแมนเตชั่วโมทาเซนาสนะตีนกระเตลรอบโจลเซนาสนะกาณาเกกราลกาณาเกปราปราหนึ่งนึงรอไงสลรอไงบนเนี่ยมาจากกระเตลังบานบนระหูอาธมาญยตักโดยเจอุดก่อนติดโดยเจมันอุดติดผู้เรื่องเว็บปิดในเปียโยมาธมานั่งเอาตาเดือกระเตลนั่งโยมยึดมาดมแต่นั่งจุ่มคณิตบานแต่กระเตลังหายดักตามวอดให้ดอลปีลประบุลกอดเมาไอ้เนี่ยกอดดังแต่เมากระเตลเดียดะทบานแต่กระเตลนั่งกระเตลนั่งอดเมียนติงโดได้คือทบานครูนไอ้ตอใดถึงอ๋อตั้งปิดดำเกาะตั้งปิดกัดเกาะกัดไอ้เมาจุดลุ่มปอจุดลุ่มไอ้ดอกกระจายโยมทุลุ่มโยมเว้นทบานครูนไอ้ตอละสระจังเจสนาใดการดังดอยกำลังบ่อยิงตอมองอดเมียนติงอดเมียนโดไอ้ระบอสระไอ้เต้เฮ้ยกระเตลนั่งเจสนาสนาตีนเบียเมียนเรื่องราเกกราลเชียงยังบานปนละโฮดบานตั้งยุบบานตั้งทั้งไงผัวป้องดอสไรฉิมวยเตปดารวยใหญ่เมียนผิดเข่าซองมาอ้องสมรัชทอจวนขปุ่โยมายในขนมกะปีทอมาบดเพียมใบลูกสมรัชทอจวนขปุ่เฮ้ยเสียตัวลูกระลึกชีดโลกถ้าปีชีดมนนึงโลกกาล้างชีเนี่ยครอปีเนี่ยปกโกนึงแต่กลับบ่โยมาทบานทัวกระเตลพายดำใบลุ่ยเย็นโยมสกอลบ่ได้อันนั้นเตอร์คางปฏิได้แผลยวนนั่งเกปรีแกบบบอหันนั่งบบบอเกปรีตามพลอยลานนั่งเอาลานยิงกันดอลลานยิงกันสไปเตอร์ก็ยอมมาทบานทัวจีนิจิโนทัวเชียงเตะทัวไอเตอร์ไอ้บุกิตัวทัวจีกระเตลแกหากระเตลพายอากระเตลพายนั่งอาธมาลับตะบนไหลคลาเมียนมาเตียงมาเตียงไอ้กอดเธอแต่กระเตลนั่งลุ่ยดงกอหอบเสียบแต่ปะปุตตีปังกอนั่งจะนอนนั่งจะนอนปะปุตตีดาวนั่งลุกนิมนต์มาเอายิงมาเกณฑ์นอมคเนียควอลควายรออาสนะรอไอดำใบเถื่อบนประเกณฑ์ประปุตทวายประปุตเสียบแต่กอดเชียร์ทลากอดทำมาจีดขยมไม่ได้บานจิงหันได้บานไอเถื่อบนเนี่ยเลิกชิมส้มเจนยาคังกระเตลนั่งเจาะผัวขยมนั่งวินเนี่ยเถื่อกระเตลทราบจังเกอเอากอดเจนคังกระเตลกอดนอมมาปกโกนกับทบานเถื่อกระเตลนั่งโยมกราลกลายบนนั่งดำใบตัวประปุตโยมมาขอนปนอเลนสกอนรุปแปดออกกาลอยู่นะตะการขนองทานสัวเตบโลกออกกาลอยู่กับออกกาลสปีกับบานตะการจิสดาจักรปอดบานการจิปอันตรีตรีจเจ้าปีปันมาติดมาการจิสดาจักรปอดชั่วปะบัดจลอนตรีจเนาะหอยบานเจนปีสดาจักรปอดนั่งลางตะการทานสัวอยู่ละโหดปะปุดยังตราดังขนองโลกเจ้าเมาบานการจิมนุบานบัวดอลตะบัวเตอสมรัยทอดลึกจิตครูนายดังท่านแนคลวนบานสมรัยทอดจวนขปัวปนังการขนองตะโกลขปังขัวปนังอ่านในซองเมาปีบานประเกณฑ์กระเตลทวายกระเตลขนองการมุนน้องนังจีอาในซองเนี่ยเธอกระเตลบานบ้นตังยุบตังไงอะไรเย่ปีนเจมันจำบัดประกาศสอบสู้เลยคลายไก่โลกุมสำนัวมันสู้ธรรมะตัวชัว
จังอาธรรมาสัวยิ่งโยมมองยิ่งโยมบานไปช่วยทบานเกเต้ปัญญิ่งโยมมาโจรวมบนหายเกได้โจรปัจจัยตายิ่งโยมชมูท่าชีมาจักกะเตลได้ออดมาจักโดยขี้นะโยมเกเนทบานแม่นโดยใบดอกจังโยมมันบานไปช่วยปอกปมเกเต้ปัญญโยมมาโจรบนไงนั่งช่วยใจเลยโยมก็มาจักกะปีนั่งได้โยมมาโจรบนขนมไงนั่งโยมก็มาจักกะเตลนั่งได้ไอจังโยมรวมขี้เต้ยังนั่งบานบนต่างอ้อขี้เปอไอนั่งสัตบานบนบานอันไอสองไงไงนั่งบานเจ้าธรรมานั่งระบุมาเมียเนื้อหน้าก็เมาได้ปุ่นยิ่งโยมนั่งเถื่อกาเมาได้ตัวใบยุบอัฐิก็ได้ดอกละเคยยิ่งโยมเมาจะนั่งเตะอนะบนก็สละธรรมาทัวแตงปีมุนมุนเมาประมาณจูนโยมยิ่งประกินประกันมาจ้าไอบานโดยทัวตัวใดยังประกันมาจ้าครูปองโยมยิ่งสมแต่ตัวโยพอลบนก็สละหายธรรมานั่งจองพิจวบในไซจิมวยโยมยิ่งได้ฉินเนี่ยจีรัตลาขนองมาจ้าชีวิตดาวทัวแต่บนทัวแต่เตียนนั่งอัฐมานั่งจูนบนก็สละดอกโยมหายดาวทัวบนดักกับปีดักใบดอกจีมวยโยมพิจวบในไซยื่นนอมขณีวิ่งขณีจิตลงมวยเจ้ามาแต่ไซกิตียงดัดปนัตตะคุณขณีเฉินแต่ไซจองแต่ไรจวบศาสนายื่นบะยิงกันแต่มันเนี่ยกี่ไปเฉียนอารมณ์ติดกับปนัตดอกยิงกันขณีจราดรวมขณีอัดนานามาบำเพ็ญบำพลานยื่นบานเนี่ยอัดนานามารุมล้มยื่นบานเต้ไอเจ้าหายยื่นจับปีนี้ต่อตึกดักใดขณีดาวตามสนามเรียกอยู่คนละบาทเล่นเวงเล่นวอนพรจะล้มกับนัดตื่นรู้แพร่ในราชานาโซระกายอบายบุญเต้ได้เล่นแต่การจิโก้กับใบชกายชมาชุกมอนเตียนนอมกี่กับกี่สำลับกี่เกลียวกี่เวียกี่เป็นเลี้ยกี่เป็นรถกี่เป็นรถกี่เป็นเรียกี่เทียกี่ตำกี่ไอ้สอบแบบยางแล้วง่ายการจิมนุเตปดาเมียนปัญญาพลือทลารอรอจิตหนึ่งจูปปุตอองนามวยสดับทอปองเชียทลาหนึ่งรู้จะตกตังออกนี่บ้าเหมือนต้นรู้จะตกไอ้การขนองวัดแต่สังสารนี่จูบแต่เนี่ยละอ้อเมียนโกนก็โกนกัดแต่ยูจูบแต่หนึ่งเปรียปเตียแต่หนึ่งทอจูบแต่เนี่ยละอ้อจูบแต่สอบบาร์ละโฮต่อเติร์ตังออกนี่ยมนักกับมอยเมียนรุกี้ปิดบิดเบี้ยนในทุบบนในบานจราตังออกนี่ขยมประกาศนะส้มสำแดงประกินปนเนจองสู่ไอ้สู่เจ้าปนสู่หาฉลาดครุนบองพองสมทวายกุมลีสมนิมนต์ชีพนี่คือจะตักจองกรอยายโยมจอบปนละไงบ่อนั้นถ้าบ่จองสู่ไอ้สู่มาจ้องไปฉลาดครุนเองบ่จังตักจองกรอยสนมัดนั้นบ่จับในกาสังเกตอย่างนี้ในกุมปีพระอภิธรรมปนเลยก็ปนใจมันนั้นบ่จับในกุมปีพระอภิธรรมអភិធម្មបេតកាវសានេក៏លុបបញ្ចប់នៅព្រះអភិធម្មនេះក្នុងកាលណាហើយព្រះមហាកស្សបៈបានរតនីព្រះនាគកថាទាំង4ព្រះអង្គនឹងស្វាធ្យាយឡើងវិញនៅបាត់ព្រះអភិធម្មឲ្យបានព្រមព្រមគ្រប់ប្រងក្នុងពេលនេះឯងញោមសម្ដែងនៅព្រះធម៌ទេសនាសង្គាយនីក្រេ3តាមបែបបណ្ឌបឋមសង្គាយនីក្នុងពេលនេះក៏ដល់ពេលវេលាដែលនឹងបញ្ចប់នៅព្រះធម៌ទេសនាប៉ុណ្ណេះក៏ប៉ុន្តែមុននឹងបញ្ចប់នៅព្រះធម៌ទេសនាខ្ញុំគណាអាត្មាភាពទាំង3អង្គសូមប្រមែប្រមូលនៅកងការមហាកុសលទាំងឡាយទាំងពួង
ดกาลังอมปีธรรมเตียนนังอมิสเตียนก็ได้สมตือใจพายดันเยตการปปการายจนขมอยมนขมอยกรอยมรอยจนไม่ปอนตำรวจในบ้านเรือนโลกในตะการพระโลกทางเนยหายนุก็สมัยเอาโลกถึงออกเนื้ออนโมตเนียจำไหนบนในพองจอมายางวิ่งตีสมเลิกบนกุศลถึงอ่อนนี้ประเกณฑ์ปัจจัยเจ็บปกุลประครูเจ้าอธิการกรุบวัดถึงอ่อประเกณฑ์ประเทศราชุเทระกรุบรองถึงอ่อแต่เมียนประวัติเมียนกรุงในขนมตีอารามสันเดวันขนมไงนี่สมประมาณประมาณในบ่อนกุศลต่างอ่อนนี้ใจจูนเย็ดโยมปดบริษัทกรุบมาจัดทานต่างอ่อเมียนปรีเวนนมปิงระหดบอกดอลเย็ดโยมในกลางคายบัดดำบองไปลันบันเตเมียนใจสิมเรียบได้บานแล้วบองจังทนเทียนจำนายจังเปลวเลียดำใบโจร่วมในขนมกรรมมวิธีบ่อนขนมไงในสมเลิกในบ่อนกุศลนี้ใจจูนเย็ดโยมปดบริษัทต่างอ่ออ้อยบานในศึกใดสักหนึ่งศึกใดจำแรงกรุบการกรุเปลวเลียต่างอ่อมายางเวงซีดมายางเวงเตี้ยสมดังดอกปะปัวเตปดาต่างอ่อได้จีเนียเมียนตะเตตะเจี๊ยเต็บในเต็บเตปดาต่างอ่อนุช่วยกัดตราจำนำจำชั่วโมระบายเย็ดโยมปดบริษัทต่างอ่อก็โดนเจ็บปดาเจ็บปกุลกรุปองต่างอ่อพองได้ได้บ้านและบองบอริจาทนเตียนจูรุ่มมนุกรรมในขนมกรรมวิธีบ่อนนี้หายสมอยเตวดาต่างอ่อนุช่วยรุมลักดาเตือนเงียบยอมปดบริษัทปัจจัยปกติกรุปรองต่างอ่อนอ้อยนักระลึกจำพวกบอนกุศลได้ครูนบานบุ๋มเป็นฝืนหายดังใบเจ็บประโยชน์นำหมอกในเศกใดซอกขนมเกลียการอนาคตนี้เจี๊ยบอันต่อตัวเตียนมายางเวงเตียนได้ได้เจียในบอนกุศลต่างอ่อนนี้สมอยเงียบยอมปดบริษัทเวดมนาไปได้ตลับตะเวงก็ได้ก็สมัยบานเนสิกได้ซอกเมียนสวัสดิเพียบตามเพลย์ไอ้มายางเวงเตี้ยสมัยหยิดโยมปดบริษัทต่างอ้อรวยจ้าอัมปีสิกได้ตกจังไรจังปวงจับตังเปย์นี่ตะองสมอานุโมตินีการสมได้ประท้วก็สันนิมัตต์หนึ่งบรรจับโดยสมกุลอัมเปย์เวลตะแปรงเอวัง